హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు భక్తి వైభవ ప్రభు వినిపిస్తుంది కదా వాయిస్? వినిపిస్తుంది ప్రభు. ఓకే. హరే కృష్ణ. ఈరోజు భక్తి వైభవ క్లాస్కి మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నాము. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము, మంగళూరు, కర్ణాటక. ఈరోజు సెషన్ 5 శ్రీమద్ భాగవతము మొదటి స్కందంలోని మొదటి అధ్యాయం యొక్క సారాంశం. ఆల్రెడీ మొత్తం ఈ అధ్యాయాన్ని ఒక్కొక్క శ్లోకంగాను కొన్ని శ్లోకాలుగాను కలిపి ఈ అధ్యాయాన్ని మనము చూసినటువంటిది. మరి ఈ అధ్యాయంని ఒక్కసారి మొత్తంగా రివైజ్ చేసుకున్నట్లయితే హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము హరే కృష్ణ. నేను పిలుస్తాను. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. శ్లోకం చదవండి. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. జన్మాద్యస్య యతోన్వయాదితరతః చార్తేష్వభిజ్ఞస్వరాట్ తేనే బ్రహ్మ హృదయ ఆదికవయే ముహ్యంతి యత్సూరయః తేజో వారిమృదాం యథా వినిమయో యత్ర త్రిసర్గో మృషా ధామ్నా స్వేన సదా నిరస్తకుహకం సత్యం పరం ధీమహి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో మనము ఈ శ్రీమద్ భాగవతంలోని మొదటి శ్లోకం మనకి ఇది అబ్సల్యూట్ ట్రూత్, ఆ దేవాది దేవుని యొక్క సుప్రీమసీ, ఆ దేవాది దేవుణ్ణి, ఆ పరతత్వాన్ని మనకి తెలియచేస్తూ ఉన్నటువంటి శ్లోకము ఈ మొదటి శ్లోకం మనకి ఇవ్వబడినటువంటిది. సో మరి ఈ శ్లోకంలో ఉన్నటువంటి వివిధ పదాలను మనం చూసినట్లయితే మొదటగా ఓం నమో భగవతే వాసుదేవాయ అంటూ వ్యాసుల వారు మనకి ఇవ్వబడినాడు. అంటే ఆయన ఇక్కడ ఓ ప్రభు, ఓ శ్రీకృష్ణ, వసుదేవ తనయుడవు, సర్వవ్యాప్తి అయిన భగవానుడవు అయినటువంటి నీకు నా గౌరవపూర్వక వందనాలు అర్పిస్తూ ఉన్నాను అంటూ చెప్పబడినటువంటిది. అలాగే ఈ శ్లోకంలో ఇంకా కొన్ని పదాలు చూసినట్లయితే జన్మాది అస్య యతో అంటే పరతత్వమును వ్యక్తమగు అన్నింటికి కూడా ఆ సృష్టి స్థితి లయములకు పరము, అలాగే మూల కారణము అయినటువంటి వాడివవటం చేత మరి అటువంటి శ్రీకృష్ణ భగవాను నేను ధ్యానిస్తూ ఉన్నాను అంటూ చెప్పబడినటువంటిది. అలాగే ఇంకా మనకి అన్వయాద్ శ్రీకృష్ణ అన్వయాదితర తచ్చార్దేష్వభి స్వరాట్ అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. ఎవరిదో వాయిస్ వినిపిస్తుంది ప్రభుజీ, మాతాజీ మ్యూట్ చేసుకోండి.
సో మరి ఆ ప్రకృతి త్రిగుణముల ద్వారా తాత్కాలికంగా వ్యక్తమయ్యేటువంటి భౌతిక విశ్వములు అసత్యములైనను కేవలము మరి ఆ దేవదేవుని కారణంగానే ఇవంతా కూడా మిథ్య మాయ అయినప్పటికీ ఆ భగవంతుని కారణంగానే అవన్నీ కూడా సత్యములుగా గోచరిస్తూ ఉన్నవి. మరి అటువంటి ఆ వీటన్నింటినీ కూడా మనకి వాస్తవికంగా కనిపించేటువంటి ఆ భగవంతుణ్ణి, ఆయన యొక్క ఆ పరతత్వం, అబ్సల్యూట్ ట్రూత్, ఆయన యొక్క ఆ మరి ఆ దేవాది తత్వాన్ని, ఆ దేవాది దేవుడుగా ఆయన ఆ భగవంతుడు శ్రీకృష్ణుణ్ణి మనము ఇక్కడ చూస్తూ ఉన్నటువంటి అంశం. అంటే పరోక్షంగాను ప్రత్యక్షంగాను సర్వ సృష్టులకు ఆ జ్ఞానమును కలిగి ఉన్నటువంటి అతడు తనకు పరమైనటువంటి కారణము ఇంకొకటి లేదు. అలాగే ఆయనే స్వతంత్రుడు, సర్వ స్వతంత్రుడు అయినటువంటి వాడు. మరి అటువంటి ఆ భగవంతుణ్ణి నేను ప్రార్థిస్తూ ఉన్నాను అంటూ ఆ దేవాది దేవుణ్ణి, అలాగే అంటే అబ్సల్యూట్ ట్రూత్, సంపూర్ణ సత్యం ఎవరు? దేవాది దేవుడైనటువంటి ఆ కృష్ణ భగవానుల వారు. మరి ఆయనను వర్ణిస్తూ చెప్పబడినటువంటి ఈ శ్లోకం ఇంకా చెప్తూ ఉన్నారు. ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశాలను మనం చూసినట్లయితే ఇంకా సో శ్రీకృష్ణ భగవాను నేను ధ్యానిస్తూ ఉన్నాను అని చెప్పిన తర్వాత ఆయన చెప్తారు, ప్రత్యక్షంగాను పరోక్షంగాను సర్వ సృష్టుల జ్ఞానమును కలిగి ఉన్నను అతడు తనకు పరమైన కారణము వేరొకటి లేనందున అతడే సర్వ స్వతంత్రుడు. అంతకు ముందు కూడా మనం భాగవతంలో చూస్తాం, ఈ సృష్టికి పూర్వము ఆయన తప్ప, నారాయణుడు అయినటువంటి ఆయన యొక్క అంశ తప్ప మరొకటి లేదు. సో కాబట్టి ఆయనే సర్వ స్వతంత్రుడు అయి ఉన్నాడు. అతడే తొలుత వేద జ్ఞానమును ఆదిజీవి అయినటువంటి తొలి జీవుడుగా ఉన్నటువంటి ఆ బ్రహ్మదేవునికి, అదే ఇక్కడ చెప్తూ ఉన్నటువంటి తేనే బ్రహ్మ హృదయ ఆది కవయ ముహ్యంతి యత్సూరయః. సో మరి ఆ మొదటిగా ఉన్నటువంటి తొలి జీవుడైనటువంటి ఆ బ్రహ్మదేవుని యొక్క హృదయంలో తెలియజేసినటువంటి వాడు. మరి ఎటువంటివి అంటే అగ్నియందు జలదర్శనము లేదా జలమునందు స్థల దర్శనము వంటి ఆ భ్రాంతిమయములైనటువంటి వాటి చేత మనుజుడు మోహగ్రస్తుడు అగు రీతిగా అతని ఆ కారణమునే మహామునులు దేవతలు కూడా మోహానికి గురి అయ్యే విధంగా మనకి భగవద్గీతలో కూడా చెప్తారు. ఆయన దేవతలకు కానీ మహర్షులకు కానీ నా పుట్టుక వైభవము తెలియదు అని చెప్తుండ్రు. సో ఎందుకంటే వాళ్ళన్నిటికీ కూడా నేనే మూల ఆధారము అని చెప్పబడినటువంటిది. సో మరి అటువంటి మరి దేవతలు, మహర్షులు, మహామునులు వంటి వారే మోహానికి గురి అయ్యేటప్పుడు సాధారణమైనటువంటి మందమతులమైనటువంటి మనము ఆ భగవంతుని యొక్క తత్వాన్ని తెలుసుకోవడం అనేటువంటిది చాలా కష్టంతో కూడినది. ఇంకా చెప్తున్నారు, ప్రకృతి త్రిగుణముల ద్వారా తాత్కాలికంగా వ్యక్తమైనటువంటి ఆ భౌతిక విశ్వములు అసత్యములైనప్పటికీ కూడా కేవలము ఆ భగవంతుని యొక్క కారణంగానే, ఆయన ఈ మహతత్వం, ఆయన యొక్క దృష్టి సారించినటువంటి కారణంగానే ఇవన్నీ కూడా మనకి వాస్తవంలాగా గోచరిస్తూ ఉన్నాయి అని చెప్తున్నారు. కనుకనే భౌతిక జగము యొక్క భ్రాంతుల నుండి సదా ముక్తమై ఉండేది ఆ దివ్యధామమున నిత్యవాసుడైనటువంటి ఆ నిత్యవాసుడుగా ఉన్నటువంటి శ్రీకృష్ణ భగవాన్ని నేను ధ్యానిస్తూ ఉన్నాను. ఎందుకంటే ఆయనే పరతత్వమైనటువంటి ఆ దేవదేవుడు. మరి అటువంటి ఆ భగవంతుణ్ణి నేను ధ్యానిస్తూ ఉన్నాను అంటూ చెప్పబడినటువంటి అంశము మనము ఈ మొదటి శ్లోకంలో చూస్తాము. సో అంటే ఆ పరతత్వాన్ని నిర్వసిస్తూ చెప్పబడినటువంటిది. మొదటగా వ్యాసుల వారు ఓం నమో భగవతే వాసుదేవాయ అంటూ ఆ భగవంతుణ్ణి, ఎందుకంటే ఓ ప్రభు, ఓ శ్రీకృష్ణ వసుదేవ తనయుడు అయినటువంటి సర్వవ్యాప్తి అయినటువంటి భగవంతుడుకు నీకు నా గౌరవపూర్వక ప్రణామాలు అంటూ చెప్తూ మరి ఆ భగవంతుణ్ణి ధ్యానిస్తూ చెప్పబడినటువంటి ఆ మొదటి శ్లోకాన్ని మనం చూసినటువంటిది. హరే కృష్ణ. అలాగే మరి
ఈ రెండవ శ్లోకం కూడా చూసినట్లయితే మనకి హరే కృష్ణ హరే కృష్ణ పద్మ కళ్యాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. మాతాజీ చదువు. ధర్మః ప్రోజ్झित కైతగోత్ర పరమో నిర్మత్సరాణాం సతాం వేద్యం వాస్తవమత్ర వస్తు శివదం తాపత్రయోన్మూలనం శ్రీమద్భాగవతే మహాముని కృతే కిం వా పరైరీశ్వరః సద్యో హృద్యవరుధ్యతేత్ర కృతిభిః శుశ్రూషుభిస్తక్షణాత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సో ఇంకా మనకి ఈ రెండవ శ్లోకం శ్రీమద్ భాగవతము మొదటి స్కందంలోని ఈ రెండవ శ్లోకము రియల్ రిలీజియన్ గ్లోరీస్ ఆఫ్ శ్రీమద్ భాగవతం అంటే నిజమైన ధర్మం ఏమిటి అనేటువంటిది ఈ శ్లోకం మనకి తెలియచేస్తూ ఉన్నటువంటిది. అలాగే మరి శ్రీమద్ భాగవతాన్ని కీర్తిస్తూ భాగవతం యొక్క గొప్పతనాన్ని మనకు ఈ శ్లోకం తెలియచేస్తూ ఉన్నటువంటిది. సో మరి ఈ శ్లోకం యొక్క భావాన్ని మనం చూసినట్లయితే ఇక్కడ ఈ శ్లోకంలో భౌతిక భావన ప్రేరితములైన ధర్మములన్నింటినీ సంపూర్ణంగా నిరసించి మాత్సర్య రహితులైన భక్తులు అవగతమునర్చుకొనగల పరమోత్కృష్టమైన సత్యమును ఈ భాగవత పురాణము ప్రతిపాదించుచున్నది. మరి ఇది నిజమైన ధర్మం. మరి ఈ వాస్తవికమైనటువంటి రియల్ రిలీజియన్ నిజమైన ధర్మాన్ని తెలియచేసేటువంటిది శ్రీమద్ భాగవతము అని చెప్తున్నారు. అంతేకాకుండా భాగవతం యొక్క గొప్పతనాన్ని కూడా ఈ శ్లోకంలో కీర్తించబడినటువంటిది. పరమోత్కృష్ట సత్యము అన్నది మాయకు పరమైన సత్యమై ఉండి, సో ఇది అత్యున్నతమైనటువంటి సత్యం. సత్యము అంటే ఎప్పటికీ మార్పు లేనటువంటిది, నిజమైనటువంటిది, ఎప్పటికీ కూడా ఉండేటువంటిది. అదే మరి మనకు ఇవ్వబడినటువంటి శాస్త్రాలు. సో మరి అందులో అతి ముఖ్యమైనటువంటి అన్ని పురాణాల యొక్క మరి వాటి అన్నిటి యొక్క సారాంశంగా ఉన్నటువంటి ఈ పరమ ఉత్కృష్టమైనటువంటి సత్యము ఈ శ్రీమద్ భాగవతము. మరి మాయకు పరమైనటువంటిది, సత్యం యథార్థమైనటువంటిది, అన్ని జీవులకు కూడా సర్వమంగళప్రదాయకమై ఉన్నటువంటిది. అట్టి సత్యము త్రివిధ తాపములను సమూలంగా నశింపచేయును. సో మరి త్రివిధ తాపాలైనటువంటి ధర్మార్థ కామము, ఇవి మనకు ఉండేటువంటి త్రివిధ తాపాలతో పాటు ఇవన్నిటినీ కూడా సమూలంగా నిరసింపచేసేటువంటి ఇది శ్రీమద్ భాగవతము అని చెప్తున్నాను. మరి అటువంటి ఆ భాగవతము మహాముని అయినటువంటి ఆ భగవంతుని యొక్క అవతారంగా చెప్పబడేటువంటి కృష్ణ ద్వైపాయనుడు అయినటువంటి వ్యాసుని చేత, మరి అది కూడాను ఎటువంటి స్థితిలో అంటే పరిపక్వ స్థితిలో. అంతకుముందు అష్టాదశ పురాణాల్లో అన్నీ కూడా ఆయన రచించిన తర్వాత ఆయనకు ఇంకా తృప్తి కలిగినటువంటి స్థితి. అంటే ఇక అవన్నీ రచించిన తర్వాత అతడు అన్నిటి యొక్క సారాన్ని తెలుసుకున్న తర్వాత రచింపబడినటువంటిది శ్రీమద్ భాగవతం. మరి అటువంటి ఆ శ్రీమద్ భాగవతము భగవద్ అనుభూతిని పొందడానికి సర్వ విధాలుగా యోగ్యమై ఉన్నప్పుడు మరి శ్రీమద్ భాగవతం తప్ప వేరొక గ్రంథం యొక్క అవసరము ఏమున్నది అంటూ చెప్పబడుతుంది. ఎందుకంటే అన్ని ఆధ్యాత్మిక గ్రంథాల యొక్క సారాంశంగా ఉన్నటువంటి ఈ శ్రీమద్ భాగవతము తప్ప వేరొక గ్రంథము దీనిని సరిగా అవగతం చేసుకున్నట్లయితే ఇతర గ్రంథాల యొక్క అవసరము ఏమున్నది అంటూ మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో కాబట్టి మరి ఆ శ్రీమద్ భాగవతం సందేశాన్ని, మరి భాగవతంలో ఏదైతే అంశాలు ఇవ్వబడినవో ఆ అంశాలను శ్రద్ధతోనూ అనుకువతోనూ శ్రవణం చేసినట్లయితే ఆ యొక్క జ్ఞానం చేత దేవదేవుడు
మరి అతని యొక్క హృదయమునందు సుస్థాపితుడగుచున్నాడు. ఎవరైతే శ్రీమద్ భాగవతాన్ని చక్కగా అవగతం చేసుకుని దానిని శ్రద్ధ విశ్వాసాలతో అధ్యయనం చేస్తారో మరి అటువంటి వారి యొక్క హృదయంలో ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు వారు సాక్షాత్కృతమయ్యేటువంటి అంటే ఆ హృదయంలో స్థాపితుడవుతాడు. మరి కాబట్టి అటువంటి భాగవతం తప్ప వేరొక గ్రంథాల యొక్క అవసరము మనకు ఏమి ఉన్నది అనేటువంటి చెప్తున్నారు. సో ఈ భాగవతం మనకి వాస్తవికమైన ధర్మాన్ని, మన ధర్మాన్ని, నిజ ధర్మం ఏంటి? మరి నిజ ధర్మం, జీవుడి యొక్క నిజ ధర్మం ఆ భగవంతుణ్ణి నిరంతరము కూడా సేవ చేయడం. మరి అదే కదా మనకి ఈ భాగవతంలో తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఇక 3వ శ్లోకము ఆ భాగవతం యొక్క మాధుర్యాన్ని తెలియచేస్తుంది. మరి ఆ మాధుర్యాన్ని ఆస్వాదించండి అంటూ చూసాము మనము అంతకు ముందు చదువుకున్నటువంటి దీనిలో. హరే కృష్ణ. భవానీ మాతాజీ, ఎన్ భవానీ మాతాజీ. హరే కృష్ణ ప్రభుజీ, దండత్ ప్రణామ్. ఓం నమో భగవతే వాసుదేవాయ. నిగమ కల్పతరోర్గలితం ఫలం సుఖముఖాదమృత ద్రవ సంయుతం పిబతా భాగవతం రసమాలయం ముహురహో రసికా భువి భావుకాః. హరే కృష్ణ ప్రభు, ప్రణామం. హరే కృష్ణ మాతాజీ. సో మనకి ఈ 3వ శ్లోకం ఆ భాగవతం యొక్క మాధుర్యాన్ని దాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి శ్లోకం ఇది. నిగమ కల్పతరో అంటే కల్పవృక్షం, వేదశాస్త్రాల యొక్క కల్పవృక్షం, గలితం అంటే పూర్తిగా పక్వం పొందినటువంటిది ఇది. నిగమ కల్పతలో గలితం ఫలం. సో మరి ఈ భాగవతము అనేటువంటి ఫలము అన్ని వేదశాస్త్రాల యొక్క సో మరి సారాంశంగా పూర్తిగా పక్వం పొందినటువంటిదిగా చెప్పబడుతూ ఉన్నటువంటిది. ఇంకా తర్వాత చెప్తున్నారు ఇక్కడ, పిబత భాగవతం రసమాలయం ముహురహో రసికా భువి భావుకా. అంటే ఓ భావుకులారా, అంటే ఓ నిష్ణాతులారా, ఓ మేధా సంపన్నులారా, ఓ జ్ఞానవంతులారా, ఓ రసికులారా, వేద వాస్మయం అనేది కల్పవృక్షం యొక్క పక్వమైనటువంటి మరి ఆ ఫలము శ్రీమద్ భాగవతం. సో కాబట్టి మరి అటువంటి ఆ పక్వ ఫలమైనటువంటి శ్రీమద్ భాగవతాన్ని ఆస్వాదించండి. ఎందుకంటే పరిపూర్ణంగా పక్వం చెందినటువంటి ఫలము ఈ శ్రీమద్ భాగవతము అని చెప్తున్నారు. ఆ శ్రీమద్ భాగవతం యొక్క మాధుర్యాన్ని ఆస్వాదించండి అని చెప్పబడినటువంటిది. ఇది మరి సుఖదేవ గోస్వామి ముకుత వెలువడి ఉన్నటువంటిది. తత్కారణంగా ఈ ఫలము మరింత మధురంగా ఒప్పారి దాని అమృత రసము ముక్త పురుషులతో సహా సర్వులకు ఆస్వాదనీయమై ఉన్నది అంటూ ఆ శ్రీమద్ భాగవతం యొక్క మాధుర్యం, ద స్వీట్నెస్ ఆఫ్ శ్రీమద్ భాగవతం ఇక్కడ మనకి ఈ శ్లోకంలో తెలియచేయబడుతూ ఉన్నటువంటిది ఇది. సో దీని యొక్క డీటెయిల్స్ అంతకు ముందు కూడా చదివి మనం ఇక్కడ సారాంశంగా మరొకసారి చూస్తూ ఉన్నటువంటివి కనుక సో ఇక్కడ చెప్తున్నారు, ఓ నిష్ణాతులారా, ఓ మేధావులారా, ఓ రసిక ఆస్వాదులారా, మరి వేద వాజ్మయము అనేటువంటి కల్ప వృక్షం యొక్క పక్వ ఫలమైనటువంటి శ్రీమద్ భాగవతాన్ని ఆస్వాదించండి అయ్యా. ఇది సుఖదేవ గోస్వాముల వారు, శ్రీ సుఖ గోస్వాముల వారు. సుఖ అంటే రామచిలుక అని ఎంతోముందు కూడా చెప్పుకున్నాం. మరి పండ్లు పక్వ స్థితిలోకి వచ్చినటువంటి పండు ఎంతో మాధుర్యంగా ఉంటుంది. అందులో చిలుక కొట్టినటువంటి పండు ఇంకా మాధుర్యంగా ఉంటుంది. మరి భాగవతమే మాధుర్యమైనది. మరి ఆ మాధుర్యాన్ని ఇంకా మధురంగా వ్యాఖ్యానించినటువంటి వాడు ఆ సుఖదేవ గోస్వాముల వారు. వారి ముఖత వెలువడినది ఇది. కాబట్టి ఈ ఫలము అసలే మధురమైన ఫలము ఇంకా మధురంగా మారిందయ్యా. మరి దానిని
అటువంటి అమృత రసము అది ముక్త పురుషులతో సహా అందరికీ కూడా ఆస్వాదనీయమై ఉన్నది. ప్రతి జీవుడు, ప్రతి వాడికి ఇది ఆస్వాదించవలసినటువంటి శ్రీమద్ భాగవత పురాణము అమల పురాణంగా చెప్పబడుతుందయ్యా అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. కాళింది ప్రియా మాతాజీ. హరే కృష్ణ ప్రభుజీ. నైమిషే నిమిషే క్షేత్రే చ ఋషయా శౌనకాదిశ సత్రం స్వర్గలోకాయ సహస్ర సమమానతాం. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఇక్కడ మనకి శ్రీమద్ భాగవతం సారంలో చూస్తూ ఉన్నట్లయితే ఈ 4 మరియు 5వ శ్లోకాలు ఈ పీఠికగా చెప్తాం. ఎలాగైతే శ్రీమద్ భగవద్గీతకు మనకు మొదటి అధ్యాయము ఆ కృష్ణ భగవానులు భగవద్గీతను బోధించడానికి ఏదైతే ఒక కారణంగా చెప్పబడిందో, ఇక్కడ ఈ 4-5 శ్లోకాలు కూడా మనకి మొదటి స్కందంలోని మొదటి అధ్యాయంలో ఉన్నటువంటి ఈ 4-5 శ్లోకాలు సెట్టింగ్ ఆఫ్ ది సీన్. అంటే ఏదైనా ఒకటి మనం వంట చేయాలనుకోండి, దానికి సంబంధించినన్ని కూడా రెడీగా చేసుకుంటుంటాం. అన్నం వండుకోవాలంటే ముందు నీళ్లు, బియ్యము అన్నీ రెడీ కడిగి పెట్టుకొని స్టవ్ అన్నీ ఉంటాయి కదా. సో అలాగే మరి శ్రీమద్ భాగవతం మరి ఈ అమల పురాణమైనటువంటి కల్ప తరువుగా ఉన్నటువంటి మరి ఈ దీన్ని చెప్పడానికి ఈ 2 శ్లోకాలు ఒక పీఠికగా ఉన్నటువంటి శ్లోకాలుగా చెప్తూ ఉంటారు ఈ 2 శ్లోకాలను. నైమిషే నిమిష క్షేత్రే ఋషయ సౌనకాదయః సత్రం స్వర్గాయ లోకాయ సహస్ర సమమాసత. సో ఇక్కడ ఈ శ్లోకం భగవానుడు ఎవరు? దేవాదిదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు అతని యొక్క భక్తుల ప్రీత్యర్థమై, అలాగే శ్రీకృష్ణ భగవానుడు ఆయన యొక్క భక్తుల యొక్క ప్రీత్యర్థమై 1000 సంవత్సర కాలము పట్టేటువంటి ఒక యజ్ఞాన్ని నిర్వహించటానికి ఆ సౌనక ఋషి యొక్క అధ్యక్షతన ఋషులందరూ, అంటే గొప్ప గొప్ప ఋషులందరూ కూడా పవిత్ర స్థలమైనటువంటి నైమిషారణ్యంలో ఒక మారు సమావేశమయ్యారు అని చెప్తున్నారు. సో మరి ఆ సమావేశమే ఈ శ్రీమద్ భాగవతం. మనం ఏదైతే ఇప్పుడు చెప్పుకుంటున్నాం దీన్ని ఈ సూత గోస్వాముల వారు చెప్పడానికి ఇది అయినటువంటి అంశంగా ఇక్కడ చెప్తున్నటువంటిది. సో మరి ఆ సౌనక ఋషి యొక్క అధ్యక్షతలో ఆ ఋషులందరూ కూడా ఆ నైమిషారణ్యంలో సమావేశమై భగవంతుడు గురించి, అలాగే ఆ భగవంతుని యొక్క భక్తుల యొక్క ప్రీత్యర్థమై ఒక 1000 సంవత్సరాలు పట్టేటువంటి కాలంగా ఒక యజ్ఞాన్ని నిర్వహించడానికి వారు అక్కడ సమావేశమయ్యారట. హరే కృష్ణ. ఎం అయిపోయింది కదా కళ్యాణి మాతాజీ. ఓకే, నెక్స్ట్ రాజేశ్వరి మాతాజీ. హరే కృష్ణ. ఎం రాజేశ్వరి మాతాజీ ఆర్ ఎం కళ్యాణి మాతాజీ, ఎవరో ఒకరు చదువు. ప్రభుజీ హరే కృష్ణ. మాతాజీ 5th ధన్యవాద శ్లోకం. ప్రణాం ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. శ్లోకం చదవమంటారా ప్రభుజీ? 5th శ్లోకం చదవండి. ఓకే ప్రభుజీ. త ఏకదాతు మునయః ప్రాతుర్హుతహుతాగ్నయః సత్కృతం సూతమాసీనం పప్రచురిదమాదరాత్. అనువాదం కూడా చదివినా ప్రభుజీ? అవసరం లేదు మాతాజీ, శ్లోకం ఒకటి చదవండి. హరే కృష్ణ. సో ఇక్కడ మరి భగవానుడు అలాగే ఆయన యొక్క భక్తుల ప్రీత్యర్థమై ఆ ఋషులు సమావేశమైన తర్వాత ఆ నైమిషారణ్యంలో, పవిత్ర స్థలమైనటువంటి నైమిషారణ్యంలో వారు ఉండి ఒకరోజు ఆ ఋషులందరూ కూడా యజ్ఞాగ్ని ప్రజ్వరింపజేయుట ద్వారా ఆ ప్రాతకాల కర్మలను పూర్తి చేసి, ఉదయం పూట ఆ కర్మలన్నింటినీ కూడా పూర్తి చేసుకున్న తర్వాత శ్రీల సూత గోస్వామి వారికి ఉన్నతాసనమును సమర్పించి పిమ్మట భక్తి ప్రపత్తులతో ఈ క్రింది విషయాలను గూర్చి వారు ప్రశ్నించారు. సో అందుకే ఇక్కడ ఇది ఋషుల యొక్క ప్రశ్నలు. సో వారు ఒక 6 ప్రశ్నలు
అడుగుతారు ఈ భగవంతుని గురించి. ఈ సాధారణ జనులు, అదే ఇక్కడ చెప్తున్నటువంటి భగవానుడు అతని భక్తుల ప్రీత్యర్థమై వారు సమావేశమైనటువంటిది. కాబట్టి మరి ఆ భక్తుల మధ్య జరిగేటువంటి సంభాషణ ఎప్పుడు కూడా భాగవతులను గురించి, భగవంతుని గురించి, ఆ భగవంతుని యొక్క దివ్య లీలల గురించి జరుగుతూ ఉంటుంది. అటువంటి క్రమంలో మరి ఇక్కడ సమావేశమైనటువంటి వారిలో ఆ మహామునిగా ఉన్నటువంటి ఆ సూత గోస్వాముల వారు ఎన్నుకొని వారికి ఆ ఉన్నతమైనటువంటి ఆసనాన్ని వారికి ఇచ్చి, అంటే వారిని ఆ విధంగా గౌరవించి, ఆ గౌరవించిన తర్వాత వారు భక్తి ప్రపత్తులతో ఆయనను ఇక ప్రశ్నించడము మొదలుపెట్టారు అని చెప్తున్నారు. సో భగవద్గీతలో కూడా చెప్తారు, ఒక గురువును దరిచేరి ఆయనను సేవిస్తూ ఆయనను వినమ్రంగా ప్రశ్నలు అడగాలి అంటూ మనకి భగవద్గీతలో, అంటే ఒక శిష్యుడు లేదా భక్తులు ఉన్నతమైనటువంటి భక్తునికి లేదా వారికంటే ఉన్నతమైనటువంటి స్థానంలో ఉన్నటువంటి వారికి ఏ విధమైనటువంటి గౌరవం ఇవ్వాలి. అంతకుముందు కూడా కపిల భగవాన్లు వారు చెప్పినది కూడా మనం, అంటే భాగవతం క్లాసు వింటున్న వాళ్ళు చూసాం. సో కాబట్టి ఇక్కడ ఆ విధంగా సమావేశమైనటువంటి వారిలో ఉన్నతుడుగా ఉన్నటువంటి సూత గోస్వాముల వారిని వారు ఎన్నుకొని వారికి ఉన్నతమైనటువంటి ఆసనాన్ని ఇచ్చి, సాధారణంగా వ్యాసాసనం అంటాం, ఆ ఉన్నతమైనటువంటి ఆసనాన్ని వారికి ఆఫర్ చేసి, ఆ తర్వాత వారిని ఇక వారి గురించి వీరు తెలిసినటువంటి వారు కనుక వారి ద్వారా ఏం తెలుసుకోవాలి. ఎందుకంటే సాధారణంగా మనం భక్తులు నలుగురు సమావేశమైతే సాధారణంగా అడగవలసింది ఏంటి? మీ సాధన ఎలా జరుగుతుందండి? ప్రభు, మీ సాధన ఎలా జరుగుతుంది? ఎలా ఉంటున్నారు? ఇవి మాట్లాడాల్సింది. అలా కాకుండా ఇంకా ఏదైనా భౌతికమైనటువంటి విషయాలు మాట్లాడితే అది వ్యర్థమే అని చెప్తారు శ్రీల ప్రభుపాదుల వారు కూడా. మనం సదాచారంలో నేర్చుకుంటాం. మరి కనుక ఇంత నేర్చుకుంటూ ఇంకా ఇక్కడికి వచ్చాము. చాలా వరకు హరే కృష్ణ అందరికీ కూడా రిక్వెస్ట్, చాలా స్టేజ్లు దాటి ఉన్నతమైనటువంటి దాంట్లో ఇప్పుడు ఉన్నాము. మరి ఇన్ని వినుకుంటూ ఇవి చదువుకుంటూ కూడా ఇంకా ఇంకా ఈ భౌతికమైనటువంటి విషయాల గురించి, అనవసర విషయాల గురించి డిస్కషన్స్ కానీ ఏవి కానీ చేయడం అనేది సమంజసంగా ఉండదు. సో కాబట్టి ఈ స్థితికి ఇక్కడ మనం ఈ భక్తి వైభవ కోర్సులో జాయిన్ అయ్యామంటే ఆధ్యాత్మికంగా ఎంతో కొంత మనము ఉండేటువంటి పరిస్థితి. దానికి హుందాగా, దానికి తగ్గట్టుగా ప్రవర్తిస్తాం అందరం కూడా. హరే కృష్ణ. సో ఇక్కడ మరి దీనికి ఈ భాగవత పురాణానికి సంబంధించినటువంటి అంశాలకు బేస్గా ఉన్నటువంటి ఆ ఋషులు నైమిషారణ్యంలో సమావేశం కావడము, ఆ తర్వాత అక్కడ సమావేశమైనటువంటి వారిలో ఉన్నతుడు అయినటువంటి వారిని వారు ఎన్నుకొని వారికి ఉన్నతాసనాన్ని ఇచ్చి వారి ద్వారా ఆ భగవంతుని గురించి, భక్తుల గురించి, భాగవతుల గురించి తెలుసుకోగోరినటువంటి వారై జిజ్ఞాసువులైనటువంటి వారు. సో మరి భగవంతుడిని దరిచేరినటువంటి వారిలో ఆర్తో అర్ధార్థి జిజ్ఞాసు జ్ఞాని అంటూ చెప్తాం. అందులో ఇక్కడ జిజ్ఞాసువులైనటువంటి వారు ఆ సూత గోస్వాముల వారిని అడుగుతూ ఉన్నటువంటి. సో ఆ విధంగా అడుగుతూ ఉన్నప్పుడు ముందుగా ఈ ఋషులు మనకి ఇక్కడ 6 మరియు 8వ శ్లోకాలలో ముఖ్యంగా గుర్తుపెట్టుకోండి, ఏ శ్లోకాల్లో ఏమి అంశాలు ఇవ్వబడినవి. ఇవి వస్తే ప్రశ్నలు మాకు ఆ లిస్టులో లేవు కదా అని అడగండి దయచేసి. క్వశ్చన్ పేపర్స్ ఎవరు చేశారు ఏంటి అనేది కాదు, ఏం మనం రాయగలుగుతున్నాము, ఎలా అవగాహన చేసుకున్నాము అనేది చూడండి. పేపర్ వచ్చిన తర్వాత చూసి ఇది ఎవరు చేశారు, అది ఎవరు చేశారు అది కాదు. దీంట్లో మనకేం అర్థమైంది, మనం ఏం రాసాము, రాయకపోతే మళ్ళీ దాని గురించి ఏం తెలుసుకోవాలి అనేటువంటి ప్రయత్నం చేద్దాం. మీతో పాటు మేము కూడా అదే విషయంలో ఉన్నాం. హరే కృష్ణ. సో ఇక్కడ 6 మరియు 8వ శ్లోకాలు ముందుగా ఆ ఋషులు సూత గోస్వాముల వారిని కీర్తిస్తూ, వారి యొక్క గొప్పతనాన్ని కీర్తిస్తూ చెప్పబడినటువంటి శ్లోకాలు. హరే కృష్ణ. ఎం కళ్యాణి మాతాజీ. ప్రభుజీ నేను ఇందాక చదివాను ప్రభుజీ. ఓకే, మీరు ఎం కళ్యాణేనా? ఓకే, ఎం రాజేశ్వరి మాత. మీనాక్షి మాతాజీ.
హరే కృష్ణ. హరే కృష్ణ. నాగేంద్ర కుమార్ ప్రభు, హరే కృష్ణ. ప్రభుజీ, నాగేంద్ర కుమార్ ప్రభు, అన్మ్యూట్కి వచ్చారు, మీరు వాయిస్ వినపట్లేదు ప్రభు. చదవండి, మైక్రోఫోన్ దగ్గర పెట్టు. హరే కృష్ణ ప్రభుజీ, ఇప్పుడు వినిపిస్తున్నా ప్రభుజీ. ప్రభు చదవండి, 6th శ్లోక చదవండి. ఓకే ప్రభు. ఋషయ ఊచుః త్వయి ఖలు పురాణాని సేతిహాసాని చానగా అఖ్యాతాన్యాప్యధీతాని ధర్మశాస్త్రాణి యాన్యుత. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఋషులు పలికారు అని చెప్తున్నారు. అక్కడ సమావేశమైనటువంటి జిజ్ఞాసులైనటువంటి ఋషులు సూత గోస్వాముల వారికి ఉన్నతమైనటువంటి ఆసనాన్ని ఇచ్చిన తర్వాత, ఆ ఆసన అలంకృతులైన తర్వాత వారితో పలుకుతూ ఉన్నటువంటి పలుకులు మనకి ఈ 6వ శ్లోకంలో చెప్పబడుతూ ఉన్నాయి. 6, 7, 8 శ్లోకాలలో వారు మాట్లాడుతూ ఉండేటువంటి అంశాలు. సో ఋషులు ఆ సూత గోస్వాముల వారితో ఈ విధంగా అంటూ ఉన్నారట, ఓ సూత గోస్వామి, మీరు సంపూర్ణంగా దోషరహితులు. సో అంటే వారిని అక్కడ సమావేశమైనటువంటి వారిలో సూత గోస్వాముల వారి యొక్క గుణాలను గురించి వారు ఎరిగి ఉన్నటువంటి వారు. అందుకే అంటున్నారు, ఓ సూత గోస్వామి, మీరు సంపూర్ణంగా దోషరహితులు, ఎటువంటి దోషాలు లేనటువంటి వారు. ధర్మశాస్త్రములందు, పురాణేతి ఇతిహాసములందు మీరు నిష్ణాతులైనట్టి వారు. సో ధర్మశాస్త్రాలను గురించి కానీ పురాణాలను కానీ వారు అవగాహన చేసుకున్నటువంటి వారు, అనుభూతి పొందినటువంటి వారు. అందుకే వారిని అంటున్నారు, అక్కడ ఉన్నటువంటి సమావేశమైనటువంటి ఋషులందరూ కలిసి సూత గోస్వాముల వారిని అంటూ ఉన్నారు, మీరు సంపూర్ణంగా దోషరహితులు, అంటే ఎటువంటి దోషము మీలో లేదు. మీరు ధర్మశాస్త్రాలన్నింటి యందు ప్రావీణులు. అలాగే మీరు పురాణ ఇతిహాసాలన్నింటినీ కూడా మీరు అధ్యయనం చేసినటువంటి వారు, వాటందులో మీరు నిష్ణాతులైనటువంటి వారు. ఆ శాస్త్రములన్నింటినీ మీరు సరైన నిర్దేశంలో అధ్యయనము చేయుటయే గాక ప్రవశించి ఉండుటయే అందులకు కారణము. సో ఇక్కడ మనము ఇంతకుముందు కూడా మనకి కపిల భగవానులు వారు చెప్తారు, ఏదైనా ఒక అంశాన్ని చదవడమే కాదు, దానిలో ఉన్నటువంటి యథార్థాన్ని దర్శించుకోగలగడం, వాస్తవాన్ని, ఏ ఉద్దేశంతో భగవంతుడు ఆ విజ్ఞానాన్ని ఇచ్చాడో దాన్ని అవగాహన చేసుకోగలగడం. మరి ఆ విధంగా చేసుకున్నటువంటి మీరు ఈ శాస్త్రాలన్నింటిలో కూడా నిష్ణాతులైనారు. శాస్త్రాలలో నిష్ణాతులే కాదు, మీరు ఆ శాస్త్రాలను సరైనటువంటి మార్గంలో అధ్యయనం చేసి ఉన్నారు. సరిగా వాటిని అవగాహన చేసుకుని ఉన్నారు. అవగాహన చేసుకోవడమే కాదు, వాటిని గురించి మీరు ఇతరులకు చెప్పగలిగి ఉన్నారు, ప్రవశించగలిగి ఉన్నారు అంటూ ఆయన యొక్క గొప్పతనాన్ని కీర్తిస్తూ ఉన్నారు. హరే కృష్ణ. హరే కృష్ణ. పావని మాతాజీ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామం. చదవండి. వేద విదాం శ్రేష్టో భగవాన్ బాదరాయణః అన్యే చ మునయః సూత పరావర విదో విదుః. హరే కృష్ణ ప్రభు. ఇంకా ఆ ఋషులు సూత గోస్వాముల వారిని ఆ ఉన్నత ఆసనంపై ఉన్నటువంటి సూత గోస్వాముల వారితో అంటూ ఉన్నారు, ఓ సూత గోస్వామి, వేద విధులలో శ్రేష్ఠులైన కారణంగా మీరు భగవదవతారమైన వ్యాసుదేవుడు రచించిన శాస్త్రములన్నింటి యందును నిష్ణాతులై ఉన్నారు. సో ఇంకా ఆయన గురించి చెప్తున్నారు, ఎందుకంటే ఆయన యొక్క గొప్పతనాన్ని పూర్తిగా ఎరిగినటువంటి వాళ్ళు కూడా అక్కడ సమావేశమైనటువంటి ఋషులందరూ కూడా. అందుకే ఆయన అంటున్నారు, ఓ సూత గోస్వాముల వారు, మీరు వేద విధులలో శ్రేష్ఠులైనటువంటి కారణంగా, ఎందుకు, మీరు భగవద్ అవతారమైనటువంటి వ్యాసుడు, ఇక్కడ వ్యాసుడిని కూడా గుర్తు చేస్తున్నారు. వ్యాసుల వారు రచించినటువంటివి ఆ పురాణాలన్నీ కూడాను కదా.
మరి అవన్నీ కూడా సరిగా సరిగైనటువంటి పద్ధతిలో వాటిని గ్రంథీకరించాలంటే ఆ భగవంతుడు అనుగ్రహం ఉండాలి. కాబట్టి ఆ భగవంతుని అనుగ్రహం ద్వారా వచ్చినటువంటి వాడే ఆ వ్యాసదేవుల వారు. మరి ఆ వ్యాసదేవుడు రచించినటువంటి శాస్త్ర అన్నింటి యందు మీరు నిష్ణాతులై ఉన్నారు. అంతేగాక సర్వ విధములైనటువంటి భౌతిక జ్ఞానము, తత్వజ్ఞానములందు నిష్ణాతులైన ఇతర మునులను కూడా మీరు ఎరిగి ఉన్నారు. అంటే ఈ విషయాలను తెలుసుకోవడమే కాకుండా ఆ విషయాలను తెలిసినటువంటి, ఆ విషయాలలో అవగాహన ఉన్నటువంటి నిష్ణాతులైనటువంటి వారిని కూడా మీరు ఎరిగి ఉన్నారు. వారితో కూడా మీరు వారితో కూడా మీ సాంగత్వం ఉన్నది కనుక వారి ద్వారా కూడా మీరు అనేకమైనటువంటి విషయాలను నేర్చుకుని ఉండి ఉంటారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో అందుకే చెప్తున్నారు, ఓ సూత గోస్వాముల వారు వేద విధులలో శ్రేష్ఠులైన కారణంగా మీరు ఆ వ్యాసదేవుల వారు రచించినటువంటి శాస్త్రాలన్నింటి యందు కూడా నిష్ణాతులై ఉన్నారు మీరు. అంతేకాకుండా ఈ భౌతికమైన తత్వజ్ఞానాలన్నింటిలో కూడా నిష్ణాతులైనటువంటి ఇతర మునులు కూడా ఎవరైతే ఉన్నారో వారిని కూడా మీరు ఎరిగి ఉన్నారు. వారి ద్వారా కూడా మీరు అంటే ఆ విషయాలన్నింటినీ కూడా మీకు సరైనటువంటి అవగాహన ఉన్నది. అందుకే ఇక్కడ ఎప్పుడు కూడా మనకి విషయాలు సాక్షాత్తు కృష్ణ భగవానుల వారు భగవద్గీత మాట్లాడుతూ ఉన్నప్పుడు కూడా మనకి రెఫరెన్సెస్గా ఇస్తారు. వేదాలలో చెప్పబడింది, బ్రహ్మ వీటిలో చెప్పబడింది అనేటువంటి బ్రహ్మ సూత్రాలలో చెప్పబడింది అంటూ ఆయన, ఎందుకంటే అంతకుముందు ఇవ్వబడినవి కదా, భగవంతుడి ద్వారా ఇవ్వబడినప్పటికీ కూడా అంతకుముందు ఇవ్వబడింది. ఆయన ద్వాపర యుగంలో చెప్తున్నాడు కాబట్టి పూర్వం ఉన్నటువంటి వాటిని ఆయన క్రోడీకరించి చెప్పినటువంటిది మనం భగవద్గీతలో చూస్తాం. హరే కృష్ణ. ప్రకాష్ రావు ప్రభు. హరే కృష్ణ ప్రభు. వీలవుతుందా ప్రభు? చదువుతాను ప్రభు. 8వ శ్లోకం కదా. వేత్తత్వం సౌమ్యత సర్వం తత్వతత్ అనుగ్రహాత్ బ్రూయస్య శిష్యస్య గురవో గుహ్యమాప్యుత. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఓకే, ఇంకా ఆ మునులు, అక్కడ ఉన్నటువంటి ఋషులు ఆ నైమిషారణ్యంలో సమావేశమైనటువంటి, ఎందుకంటే జిజ్ఞాసువులైనటువంటి వారు ఇంకా సూత గోస్వాముల వారిని మనకి 6వ శ్లోకము, 7వ శ్లోకము, 8వ శ్లోకాల్లో ఆ సూత గోస్వాముల వారిని కీర్తిస్తూ చెప్పబడినటువంటి శ్లోకాలు ఈ మొదటి అధ్యాయంలో. ఇంకా వారి గురించి చెప్తున్నారు, ఓ సూత గోస్వాముల వారు మీరు సౌమ్యులు గనుక మీ గురువులు నమ్రత కలిగిన శిష్యున కొసగడి గుహ్య జ్ఞానమునంతటినీ మీకు అనుగ్రహించిరి. ఇక్కడ చూడండి ఎంతటి పదాలు ఇందులో ఉపయోగపడినవి. సో మీరు అంటే ఇక్కడ గురు శిష్యుల మధ్య ఉండే సంబంధాన్ని కూడా తెలియచేస్తూ ఉన్నటువంటిది. ఎప్పుడు గురువులు వారి యొక్క శిష్యులలో జిజ్ఞాసులై ఉండి సౌమ్యంగా ఉన్నటువంటి వారికి మరి నమ్రత కలిగినటువంటి ఆ శిష్యులకు వసిగేటువంటి గుహ్య జ్ఞానం, రహస్యమైనటువంటిది ఏంటి? భగవద్విజ్ఞానం, ఆ భగవంతుడితో సంబంధాన్ని కలిగినటువంటి జ్ఞానం, గుహ్యమైనటువంటి జ్ఞానాన్నంతటినీ కూడా మీకు అనుగ్రహించారు. మళ్ళీ ఇక్కడ గురు శిష్య పరంపర గురించి చెప్తున్నారు. మనకి పరంపర వస్తుంది. మీ గురువు గారు మీకు మీ యొక్క సౌమ్యత, నమ్రతను చూసి మనకి శరణాగతికి అవసరమైనటువంటి పదాలు కూడా ఇందులో ఉన్నటువంటివి. సౌమ్యత, నమ్రత కలిగి ఉన్నటువంటి వాడే శరణాగతి పొందగలిగేటువంటి వాడు. అంటే ఈయన భగవానుడికి, తన గురువుకి పూర్తిగా శరణాగతి అయినటువంటి వాడు సూత గోస్వాముల వారు. కనుకనే ఇక్కడ అంటున్నారు వీళ్ళు ఋషులు, మీరు సౌమ్యులు గనుక మీ గురువులు నమ్రత కలిగిన శిష్యును కొసగేటువంటి గుహ్య జ్ఞానాన్నంతటినీ కూడా అనుగ్రహించిరి. మీ గురువు గారి ద్వారా మీ గురువు గారి ద్వారా దివ్య జ్ఞానాన్నంతటినీ కూడా పొందారు. కనుక మీరు శాస్త్రీయంగా వారి నుండి గ్రహించినదంతా మాకు తెలియజేయుడు. సో అంటే ఇక్కడ ఆయన సొంత ఊహల ద్వారా చెప్పబడేటువంటి అంశాల గురించి లేదు. ఇక్కడ
అంటే ఇక్కడ చెప్తుంది ఏంది, ఏదైతే పరంపరలో వస్తుందో ఆ పరంపర విషయాలని మీరు ఏదైతే మీ గురువు గారి ద్వారా విన్నారో ఆ గురువు ద్వారా విన్నటువంటి ఆ విషయాలన్నింటినీ మాకు చెప్పండి. అదే శాస్త్రీయంగా ఉండేటువంటిది, సైంటిఫిక్ నాలెడ్జ్ ఇక్కడ మనకి. సో సైంటిఫిక్గా ఉంటుంది, శాస్త్రీయంగా ఉన్నది అంటూ చెప్తున్నటువంటిది. హరే కృష్ణ. రస వినోదిని రాధికాదేవి మాతాజీ. ప్రభుజీ ప్రభుజీ హరే కృష్ణ. 9th శ్లోక. ఎస్ ప్రభు హరే కృష్ణ. తత్ర తత్రాంజసాయుష్మన్ భవతా యద్వినిశ్చితం పుంసామేకాంతతః ఏకాంతతః శ్రేయస్తన్నః శంసితుమర్హసి. హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ. సో మనకి ఇక్కడ ఈ శ్లోకాలలో ఈ పాయింట్స్ నోట్ చేసుకోండి. 9 to 11 ఇందులో 9 మరియు 11వ శ్లోకాలలో ముఖ్యంగా ఆ ఋషులు అడిగినటువంటి 6 ప్రశ్నలలో 2 ప్రశ్నలు ఈ 3 శ్లోకాలలో, మొదటి 3 శ్లోకాలలో ఉన్నాయి. 9వ శ్లోకాల నుండి వారి యొక్క ప్రశ్నలు ఇక మాకు తెలియజేయండి, శాస్త్రీయంగా పరంపర ద్వారా వస్తూ ఉన్నటువంటి జ్ఞానాన్ని మాకు అందించండి అని చెప్పిన తర్వాత ఇక వారు చెప్తున్నటువంటి తత్ర తత్రాంజసాయుష్మన్ భవతా యద్వినిశ్చితం పుంసామేకాంతత శ్రేయస్తన్నః సంశితుమర్హసి. సో ఓ ఆయుష్మంతుడా, కనుక జనులకు ఏది పరమశ్రేష్టదాయకమని నీవు నిర్ధారించితివో అట్టి దానిని సులభంగా అవగతమగు రీతిలో దయచేసి మాకు వివరింపుడు అంటూ మొదటి ప్రశ్న, ఋషులు అడిగినటువంటి వాటిలో మొదటి ప్రశ్న ఏంటి అంటే, వాట్ ఈస్ ద అల్టిమేట్ గుడ్ ఫర్ పీపుల్ ఇన్ జనరల్. సాధారణంగా ఈ జనులకు, ఈ జనసామాన్యానికి ఏది పరమశ్రేష్టదాయకంగా ఉంటుందో, అల్టిమేట్ గుడ్, సో ఏదైతే పరమ శ్రేయదాయకమని నీవు నిర్ధారించితివో, ఎందుకంటే నీవు పరంపరలో ఉన్నటువంటి వాడివి, సౌమ్యమైనటువంటి నమ్రత కలిగినటువంటి శిష్యుడవు, కనుక మీ గురువు గారు నీకు అంటే ఆ గుహ్యతమమైనటువంటి జ్ఞానాన్నంతటినీ కూడా అందించారు. సో అర్జునుడు ఎప్పుడైతే శ్రీకృష్ణ భగవానుడికి శరణాగతుడవుతాడో అప్పుడు గుహ్యతమ జ్ఞానము అంటూ ఆ జ్ఞానాన్ని ఆయన ఇస్తాడు, చెప్తాడు. నీవు నా ఎడ ఏనాటు కూడా కదా విరోధ భావం లేనటువంటి వాడివి, సో నీవు నా మిత్రుడవు, నా భక్తుడవు, కనుక నీకు ఈ దివ్య జ్ఞానాన్ని, అంటే ఎప్పుడైతే నమ్రత కలిగి వినయంతో ఉంటారో, సౌమ్యంగా ఉండగలుగుతారో అటువంటి వారికి ఆ దివ్య జ్ఞానము గురువు ద్వారా అందించబడుతూ ఉంటుంది. సో కనుక ఆ గురువు కూడా పరంపరలో ఉన్నటువంటి వాడు. అదన్నీ కూడా ఇక్కడ శాస్త్రీయంగా అంటే పరంపర ద్వారా విన్నటువంటిది. మీరు ఏదైతే విన్నారో అది పరంపర నుంచి వచ్చినటువంటిది. అటువంటి పరంపరలో మీరు విని మీ అవగతం చేసుకున్నటువంటి దానిలో, ఎందుకంటే కొన్ని విషయాలు కొన్ని క్లిష్టంగా ఉంటాయి, దాన్ని సరళంగా చేసి చెప్పేటువంటి వాడు గురువుగా ఉంటాడు. ఇప్పుడు ఆయన్ని ఇక్కడ వీళ్ళందరూ కూడా గురువుగా ఆయనకి ఉన్నతమైనటువంటి ఆసనం ఇచ్చి చేసినటువంటిది. కనుక జనులకు ఏది పరమశ్రేయదాయకమని నీవు భావిస్తూ ఉన్నావు, ఏది నీవు నిర్ధారించుకున్నావో అటువంటి దానిని సులభంగా, ఎందుకంటే మనకి చూస్తాం భాగవతంలో కపిల భగవానుల వారిని దేవహూతి అడుగుతుంది, మందమతులమైనటువంటి మేము ఈ విషయాలను, భగవంతునికి సంబంధించినటువంటి విషయాలను అర్థం చేసుకోవడం మాకు కష్టం, కానీ నీవు చెప్తే, అంటే గురువు ద్వారా వింటే దాన్ని మేము సులభంగా అర్థం చేసుకోగలము అని చెప్తున్నారు. సో అలాగే ఇక్కడ చెప్తున్నారు, నీవు ఈ జనులకు, ఈ జనసామాన్యానికి ఏది పరమశ్రేష్టమని నీవు భావించావో అటువంటి దానిని మాకు సులభంగా అవగాహనమయ్యేటువంటి రీతిలో దయచేసి మాకు తెలియచేయండి అయ్యా అంటూ మొదటి ప్రశ్న. సో మొదటి ప్రశ్న ఏంటి,
ఈ జనసామాన్యానికి ఏది పరమశ్రేష్టదాయకమో దానిని మాకు వివరించండి అంటూ ఆ ఋషులు, ఆ నైమిషారణ్యంలోని సమావేశమైనటువంటి ఋషులు సూత గోస్వాముల వారిని అడిగినటువంటిది. హరే కృష్ణ మాతాజీ, ప్రభుజీ వీరిలో శ్రీదీప మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ. ప్రాయేణాల్పాయుషః సద్య కళావస్మిన్ యుగే జనాః మందాస్తు మందమతయో మందభాగ్యాహ్యుపద్రుతాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సో ఇక్కడ మీకు పుస్తకంలో కొంచెం నాకు అది ఎందుకో ఓ ఋషులారా అన్నట్టుగా ఉన్నట్టుంది. అది ఒకవేళ ఉంటే ఓ జ్ఞానవంతుడా, ఎందుకంటే ఇంగ్లీష్ ట్రాన్స్లేషన్ చూస్తే ఏంటి ఇక్కడ సభ్య అనే పదంకి అర్థం అది లెర్న్డ్ వన్ అని ఉంటుంది, ఆర్ లెర్న్డ్ పర్సన్ ఇన్ ద సొసైటీ అని ఉంటుంది. కాబట్టి జ్ఞానవంతుడా ఓ మహాముని, ఎందుకంటే ఇవన్నీ కూడా ఆయన అడుగుతున్నారు, ఇది ఋషులు అడుగుతున్నటువంటిది కాబట్టి దీన్ని కొంచెం సవరించాను ఇక్కడ నేను ఇది. సో దాన్ని కూడా మీరు రాసుకుంటే ఓ మహాముని ఓ లేదా ఓ జ్ఞానవంతుడా అని సర్దించుకోండి. ఇంగ్లీష్లో అయితే కరెక్ట్గానే ఉన్నట్టుంది, ఓ లెరెండ్ వన్ అని ఉంది. ఓ జ్ఞానవంతుడా, ఈ కలియుగమునందు జనులు అల్పాయుష్కులుగా నుందురు. వారు కలహ స్వభావులు, బద్ధకస్తులు, తప్పుదోవ పట్టిన వారు, మందభాగ్యులు మాత్రమే గాక సదా కలతలకు లోనైన వారై ఉందురు అంటూ, అంటే ఈ కలియుగం యొక్క ప్రభావాన్ని ఇక్కడ మనకు తెలియచేస్తున్నారు ఋషులు. సో కనుకనే ఆ సూత గోస్వాములను వారిని అడుగుతున్నారు. ఇంతకుముందు అనుకున్నాం కదా, మందమతులమైనటువంటి మనము వాటిని కొన్ని విషయాలను అవగాహనం చేసుకోవడం కష్టమవుతుంది, కనుక సులభతరంగా మాకు వివరించండి అయ్యా అంటూ అడుగుతూ ఉన్నటువంటిది ఇది. అంటే అప్పటికే కలియుగం ప్రారంభమవుతూ ఉన్నటువంటి ఆ కలి ప్రభావము ప్రారంభమైనటువంటి విషయాన్ని గుర్తు చేస్తూ, ఈ కలియుగమునందు జనులు అల్పాయుష్కులుగా ఉన్నారు. ఎందుకంటే అంతకుముందు యుగాలలో చూసినట్లయితే ద్వాపర యుగంలో 1000 సంవత్సరాలు ఉండేవారు అనేది, త్రేతాయుగంలో 10,000 సంవత్సరాలు, సత్యయుగంలో 1,00,000 సంవత్సరాల వరకు ఉండేవారు అని చెప్తారు. సో ఆ విధంగా మరి ఇప్పుడు ఈ కలియుగంకి వచ్చినట్లయితే 100 సంవత్సరాలు మాత్రమే, అందుకనే అల్పాయుష్కులుగా చెప్తూ ఉంటాం. అలాగే కలహ స్వభావాలు, ఈ కలియుగం కలహాల యుగం అని చెప్తాం, కలహ స్వభావం. అలాగే బద్ధకస్తం, తమోగుణం, ముఖ్యంగా తమోగుణంతో ఉండేటువంటి, అలాగే తప్పుదోవ పట్టి తమోగుణ స్వభావంతో తప్పుదోవ పట్టినటువంటి వారు. మనకి భగవద్గీతలో కూడా చెప్తారు, అసుర భావాలతో రజోగుణ తమోగుణాలతో తప్పుదోవ పట్టినటువంటి వారు, మందభాగ్యులం కాబట్టి కలతకు లోనై ఉంటాము. అటువంటి వారు కూడా అవగాహనం చేసుకునే విధంగా మాకు మార్గనిర్దేశకం చెయ్యండి అయ్యా అంటూ వారు వేడుకుంటూ ఉన్నటువంటిది. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ. రామకృష్ణ ప్రభు. భూరీని భూరి కర్మాణి శ్రోతవ్యాని విభాగశః అతః సాధోత్ర యత్సారం సమృద్ధృత్య మనీషయా బ్రూహి భద్రాయ భూతానాం ఏనాత్మా సుప్రసీదతి. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో ఇక్కడ ముఖ్యంగా ఈ 11వ శ్లోకంలో మునులు అడుగుతున్నటువంటి 2వ ప్రశ్న ఇక్కడ దీంట్లో కనిపిస్తుంది మనకి. ఏమిటా ప్రశ్న అంటే, వాట్ ఈస్ ద ఎసెన్స్ ఆఫ్ ఆల్ స్క్రిప్చర్స్? అన్ని శాస్త్రాల యొక్క సారము ఏమిటయ్యా అని అడిగారు. అన్ని వేదాల యొక్క సారమే ఈ శ్రీమద్ భాగవతము, అదే చెప్పబడినటువంటిది. ఇక్కడ ప్రశ్నలోనే ఉన్నటువంటిది మనకి, వాట్ ఈస్ ద ఎసెన్స్ ఆఫ్ ఆల్ స్క్రిప్చర్స్? సో ఈ శాస్త్రాల అన్నిటి యొక్క అనేకంగా ఉన్నటువంటి శాస్త్రాల యొక్క సారం, ఎసెన్స్ ఏదైతే ఉందో దానిని మాకు తెలియచేయండి అంటూ అడిగినటువంటిది. సింపుల్గా ఇక్కడ సెకండ్ ప్రశ్న. 2వ ప్రశ్న, వారు అడిగినటువంటి 6 ప్రశ్నలలో 2వ ప్రశ్న ఇది. శాస్త్రములు అనేకములుగా నుండి వాటన్నింటి యందును పలు విధములైన విద్యుక్త ధర్మములు ఉపదేశింపబడినవి. ఆ ధర్మములు వాటి వివిధ శాఖల బహు సంవత్సరములు అధ్యయనము పిమ్మటయే తెలియగలవు. కావున ఓ మహర్షి, సర్వజనుల
శ్రేయస్సును గోరి ఆ అన్నింటి సారమును గ్రహించి తదు ఉపదేశము ద్వారా వారి హృదయములు సంతృప్తి చెందు రీతిలో దయతో వివరించండి. అంటే సర్వజనులకు ఏదైతే శ్రేయస్సుకు కలగజేస్తుందో అటువంటి ఆ శాస్త్రాలు, సర్వశాస్త్రాల యొక్క సారమును మాకు తెలియచేయండి అంటూ చెప్తుంది. అదే ఇక్కడ వాట్ ఇస్ ది ఎసెన్స్ ఆఫ్ ఆల్ స్క్రిప్చర్స్. సో ఆ శాస్త్రాలు అనేకాలుగా ఉన్నవి అని చెప్తున్నారు. అందులో ఇంకా అనేక భాగాలుగా ఉండేటువంటివి. సో కాబట్టి అనేకంగా ఉన్న శాస్త్రాలు, అలాగే అనేక శాఖలుగా విభజించబడి ఉన్నటువంటివి. మరి ఆ వివిధ బహుశాఖలుగా ఉన్నటువంటి వాటిని, ఆ వివిధ శాఖలను అవగతం చేసుకోవడానికి అనేక సంవత్సరాలు పడుతుంది. కనుక ఆ శాస్త్రాల అన్నింటిలో ఉన్నటువంటి సారాన్ని మాకు తెలియచేయవయ్యా. అది జనులకు, అంటే మా హృదయాలు, ఈ మందమతులమైనటువంటి ఈ కలియుగంలో ఉన్న మందమతులమైనటువంటి మా హృదయాలన్నీ సంతృప్తి చెందే రీతిలో మాకు అన్ని శాస్త్రాల యొక్క ఎస్సెన్స్ ఏదైతే ఉందో, సారం ఏదైతే ఉందో దానిని మాకు తెలియచేయండి అంటూ ఋషులు అడిగినటువంటి రెండవ ప్రశ్న. హరే కృష్ణ. సో జాగ్రత్తగా ఈ పాయింట్స్ నోట్ చేసుకో. హరే కృష్ణ. ప్రభుజీ కళ్యాణ్ మాతాజీ రాజ్. సుచరిత మాతాజీ. హరే కృష్ణ ప్రభుజీ. చదవండి. 12వ శ్లోకం. సూత జానాసి భద్రం తే భగవాన్ సాత్వతాం పతిః దేవక్యాం వసుదేవస్య జాతో యస్య చికీర్షయా. హరే కృష్ణ. సో ఇందులో ఆ ఋషులు అడిగినటువంటి మూడవ ప్రశ్న, వై డిడ్ కృష్ణ అపియర్ ఇన్ ద వూంబ్ ఆఫ్ దేవకి? మరి ఎందుకు, ఏ ప్రయోజనాన్ని నెరవేర్చడానికి ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానులు వారు ఆ దేవకీ గర్భమున వసుదేవ తనయుడుగా ఆవిర్భవించారో దానిని మాకు తెలియచేయండి. ఎందుకంటే మీకు అది తెలుసు కాబట్టి ఆ విషయాన్ని మాకు తెలియచేయండి అయ్యా అంటూ ఋషులు సూత గోస్వాముల వారిని అడుగుతూ ఉన్నటువంటిది ఈ శ్లోకంలో ఉండేటువంటి భావం. ఓ సూత గోస్వామి, నీకు సర్వ శుభములు కలుగుగాక అంటూ ఆయన్ని అడిగి, మరి శ్రీకృష్ణ భగవానుడు ఏ ప్రయోజనము చేత దేవకీదేవి గర్భమున వసుదేవ తనయునుగా ఆవిర్భవించెనో నీవు ఎరిగి ఉన్నావు కదా, మరి దానిని మాకు వివరించండి అయ్యా. ఏ కారణం చేత ఆయన దేవకీదేవి గర్భంలోకి మరి గర్భం ద్వారా ఆయన అవతారం తీసుకున్నారో, వసుదేవుడి యొక్క తనయుడిగా ఆయన ఆ వసుదేవ తనయుడిగా వచ్చారో, మరి ఆ విషయాలన్నీ నీకు ఎరిగినవి, నీవు మీ గురువు ద్వారా శాస్త్రీయంగా అవన్నీ అవగతం చేసుకున్నటువంటి వాడువు కనుక ఆ విషయాలను మాకు తెలియచేయండి అంటూ ఆ ఋషులు అడిగినటువంటి మూడవ ప్రశ్న ఈ 12వ శ్లోకంలో ఉన్నటువంటిది. ఇక ఆ తర్వాత మనకి ఈ అధ్యాయంలో 13 నుండి 20 వరకు కూడా ఆ భగవత్ కథలు, కృష్ణ కథలు వినడంలో ఉండేటువంటి ఆతృత భావాలను ఇక్కడ వివరించేటువంటిది ఉంటుంది. 13 నుండి 20 వరకు ఉండేటువంటి శ్లోకాల్లో అక్కడక్కడ ప్రశ్నలు కూడా వచ్చేటువంటివి. ఈగర్నెస్ టు హియర్ కృష్ణ కథ. సో భాగవతంలో ఆ భగవంతునికి సంబంధించినటువంటి కథలు ఎంత ఎక్కువగా భక్తుల మధ్య చర్చించబడుతూ ఉంటే ఆ భక్తులకు అంత శక్తి వస్తూ ఉంటుంది అని చెప్తుంటారు. ఆ విధంగా ఆధ్యాత్మికంగా వాళ్ళు వృద్ధి చెందుతూ ఉంటుంటారని చెప్తారు. అందుకే భక్తి వృక్షాల ద్వారా భగవంతునికి సంబంధించిన లీలలను నలుగురు కలిసి చర్చించుకోండి అని చెప్తున్నాం. సో కాబట్టి మరి దాని ప్రాముఖ్యతను ఎరగండి. హరే కృష్ణ. సో కాబట్టి ఇక్కడ మనము ఆ భగవంతుని గురించి ఎంత ఎక్కువగా చర్చించుకుంటూ ఉంటుంటే అంత ఎక్కువగా మనలో ఆ భగవంతుని పైన
ప్రేమ కలుగుతుంది, ఆ భగవంతుని పైన ధ్యాస కలుగుతుంది, ఆ భగవంతునికి సేవ చేయాలి అనేటువంటి భావన కలుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. హరే కృష్ణ. ఈ 13 చదివారు కదా ప్రభు? 13 అవ్వలేదు ప్రభుజీ, 12 అయింది. 12 అయిపోయింది. ఓకే, నెక్స్ట్ ఎవరు మిగిలారు? వినీత మాతాజీ, లక్ష్మి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతాజీ చదువు. తన్న శుశ్రూషమాణానాం అర్హస్యంగానువర్ణితుం యస్యావతారో భూతానాం క్షేమాయ చ భవాయ చ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ ఇంకా ఆ ఋషులు ఆ సూత గోస్వాముల వారితో అంటూ ఉన్నారు, ఓ సూత గోస్వామి, శ్రీకృష్ణ భగవానుని అతని అవతారం గూర్చి శ్రవణం చేయుటకు మేము అత్యంత ఉత్సాహంతో ఉన్నాము. సో మరి భగవంతుని యొక్క లీలలను వినడానికి ఎంతో ఉత్సాహంతో, శ్రద్ధ ఉత్సాహాలతో ఉండాలి అని చెప్తున్నారు. అదే ఇక్కడ వీళ్ళు చెప్తున్నటువంటిది. ఆ ఋషులు సూత గోస్వాముల వారిని మీరు కథ చెప్పండి అయ్యా అని అనడమే కాదు, ఆ చెప్పేటువంటిది వినడానికి మేము ఉత్సాహంతో ఉన్నాము అంటూ చెప్తూ ఉన్నారు. సో కాబట్టి వారు అడుగుతున్నారు ఋషులు సూత గోస్వాముల వారిని, ఓ సూత గోస్వామి, శ్రీకృష్ణ భగవానుని అతని అవతారములను గూర్చి శ్రవణం చేయుటకు మేము ఎంతో ఉత్సాహంతో ఉన్నామయ్యా. కనుక ఆ విషయమును పూర్వ ఆచార్యులుగాంచిన ఉపదేశములను దయతో మాకు వివరింపండి. మళ్ళీ ఇక్కడ గుర్తు చేస్తున్నారు, పరంపరలో ఉన్నటువంటి జ్ఞానాన్నే వాళ్ళు పొందుతూ ఉన్నటువంటిది. అంటే ఇక్కడ సూత గోస్వాముల వారు ఏదైతే వివరించారో వారి గురువు గారి ద్వారా విన్నటువంటిది. మరి వారికి అంతకు పూర్వం ఉన్నటువంటి గురువు ద్వారా విన్నటువంటి ఆ విధంగా ఆ పరంపరలో వస్తూ ఉన్నటువంటి ఏదైతే మీరు చెప్తూ ఉన్నారో ఆ భగవంతుని గురించినటువంటి విషయాలు మరి పరంపరలో వచ్చినటువంటి మరి ఆ విషయము పూర్వ ఆచార్యులు గాంచిన, ఆ పూర్వ ఆచార్యులు ఏవైతే గావించినటువంటి ఉన్నవో ఆ ఉపదేశాలను పూర్వ ఆచార్యులు ఏదైతే చెప్పారంటే మీ గురువు గారు మీకు ఏం చెప్పారో, ఎందుకంటే వారు పరంపరలో ఉన్నటువంటి వారు, ఆ పరంపరలో ఉన్న మీ గురువు గారు మీకు ఏం చెప్పారో ఆ విషయాలను మాకు వివరించండి. ఒక రకంగా నీ ఇష్టం వచ్చింది చెప్పకు అనేది కూడా వస్తుంది ఇక్కడ. హరే కృష్ణ. కాబట్టి అట్టి వాణిని శ్రవణం ఉపదేశములు రెండును మనుజుని ఉద్ధరింపగలవు. అంటే చెప్పడము, ఉపదేశించడం, అలాగే వినేటువంటిది కూడా, రెండు కూడా మనిషిని ఉద్ధరిస్తాయి అని చెప్తారు. సో మరి అలాగే ఇంకా భగవద్గీతలో చెప్తారు, మన యొక్క ఈ దివ్య సందేశాన్ని నలుగురికి పంచేటువంటి వాడు నాకు అత్యంత ప్రియమైన వాడు అంటూ చెప్తారు. అంటే ఈ భగవంతుని యొక్క లీలలను గురించి, భగవత్కథలను గురించి నలుగురికి ఎవరైతే తెలియచేస్తూ ఉంటారో వారు కూడా ఉద్ధరింపబడతారు అని చెప్తున్నారు. ఇక్కడ చెప్తుంది కూడా అదే. కాబట్టి ఇక్కడ మరి పూర్వ ఆచార్యుల ద్వారా మేము విన్నటువంటిది, మీరు విన్నటువంటిది, అది మీ ద్వారా మళ్ళీ మేము వింటూ ఉన్నాం. కాబట్టి ఆ విధంగా ఉపదేశించినటువంటి వారు, ఆ ఉపదేశాలను విన్నటువంటి వారు కూడా ఉద్ధరించబడతారు. ఎందుకంటే మరి ఆ భగవంతుని యొక్క కథలు ఆ విధంగా శక్తిపూర్ణాలు అంటూ చెప్తారు. సో అందుకనే భాగవతంలో ఉండే ప్రతి కథ కూడా ఒక శక్తిపూర్ణమైనటువంటిది. ఏంటో మనం చెప్తూ ఉంటే కపిల భగవానులు ఉపదేశాలు చెప్తూ ఉంటే, లేదా మనకి ఎవరు భక్తుల గురించి కర్దమ ముని గురించి కానివ్వండి, లేకపోతే వీళ్ళ గురించి ఏది చెప్తూ ఉన్నా మనము, అవి ఎంతో శక్తిపూర్ణాలు అని చెప్తుంటారు. గజేంద్ర మోక్షం విన్నా, ప్రహ్లాదు చరిత్ర విన్నా, ఇవన్నీ కూడా వింటూ ఉంటే అవి సాధారణమైనటువంటివి కాదు. మనకి ఇది అంధకారంలో ఉన్నటువంటి వాళ్ళకి మాత్రమే అవి సాధారణ కథల్లాగా తెలుస్తూ ఉంటాయి. కానీ శ్రద్ధ విశ్వాసాలతో ఉన్నటువంటి వారికి అవి ఎంతో శక్తిని ఇచ్చేటువంటివి అని చెప్తారు.
శక్తి పూర్ణాలుగా చెప్పబడుతూ ఉంటాయి భక్తి కథలు అవి. సో అందుకే ఇక్కడ చెప్తున్నారు, అట్టి శ్రవణము ఉపదేశములు రెండూ కూడా మనుజుని ఉద్ధరించగలవయ్యా అంటూ వారు ఎంతో ఆతృతతో, వారికి ఉన్నటువంటి ఆతృత ఈ శ్లోకంలో చెప్పబడుతుంది. ఈగర్ టు హియర్ అబౌట్ గాడ్ హెడ్ అండ్ హిస్ ఇన్కార్నేషన్స్. సో ఇక్కడ ముఖ్యంగా ఆ ఋషులకు, అక్కడ నైమిషారణ్యంలో సమావేశమైనటువంటి ఋషులు ఆ దేవాది దేవుడి యొక్క లీలల గురించి వినడానికి ఎంతో ఆతృతతో ఉన్నారు. ఆ లీలల్లో ఆయన యొక్క అవతారాల గురించి కూడా వినడానికి ఉన్నవి. అందుకే భాగవతంలో మనకి భగవంతుని యొక్క అవతారాల గురించి కూడా వస్తూ ఉంటుంటాయి. భగవంతుని యొక్క లీలలే కాకుండా భగవంతుని యొక్క అవతారాలు కూడా. అందుకే ఇక్కడ వారి యొక్క ఆతృతలో, ఈగర్నెస్ టు కృష్ణ కథలో, ఈగర్ టు హియర్ అబౌట్ గాడ్ హెడ్, దేవాది దేవుడి గురించి వినాలి అని, ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ గురించి. అంతేకాకుండా ఆయన యొక్క మరి ఆ కృష్ణ భగవానుల యొక్క అవతారాలను గురించి కూడా వారు వినడానికి ఆతృతతో ఉన్నారు అని చెప్తుంది ఈ శ్లోకం. హరే కృష్ణ. ఇంకెవరు మిగిలారు? అందరు చెప్పినట్లే ప్రభు. 14 మెంబర్స్, 14 శ్లోకాస్ అయినాయా ప్రభు? 14 ఉన్నారు కదా కాకుండా? ఈ మాత చదవలే కదా? మీనాక్షి మాతాజీ చదవలేదు. ఇందాక పిలిచారు మీరు కొంచెం. హరే కృష్ణ. మీనాక్షి మాతాజీ అన్మ్యూట్ చేసుకోవట్లేదు ప్రభు. ఓకే. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఆపన్న సంస్కృతిం ఘోరాం యన్నామ వివశో గృణన్ తత సద్యో విముచ్యేత యద్బిభేతి స్వయం భయం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇంకా మరి ఆ కృష్ణ కథల యొక్క శక్తి గురించి చెప్తూ ఉన్నటువంటి విషయాలు ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతుంది. ఏంటంటే ఇక్కడ చెప్తున్నారు, అతి ఘోరమగు జన్మ మృత్యు వలలో చిక్కి ఉండేటి జీవులు భయమునకే భయము కలిగించు పవిత్రమైన కృష్ణనామమును వివస్వతమున ఉచ్చరించినను శీఘ్రమే ముక్తి నొందగలదు. ఇక్కడ నామమహిమ చెప్తున్నారు ఈ శ్లోకంలో. సో ఏంటంటే మనము ఆ భగవంతుని యొక్క పవిత్ర నామాన్ని అన్కాన్షియస్నెస్లో, ఎలా శ్రీల ప్రభుపాదులు వారు ఊకా చెప్తూ ఉంటుంటారు, ఒక ఔషధాన్ని తెలిసి తీసుకున్నా తెలియక తీసుకున్నా అది ప్రభావాన్ని కలగజేస్తూ ఉంటుంది దేహం పైన. అలాగే ఒక వేడి వస్తువుని మనం తెలిసి ముట్టుకున్నా తెలియక ముట్టుకున్నా అది కాలుతూ ఉంటుంది, దాని స్వభావం అది. అలాగే ఈ భగవంతుని యొక్క నామం ఏదైతే ఉందో, ద హోలీ నేమ్, అందుకే ఆ పవిత్ర నామం ఈ కలియుగంలో, ఈ కలి కల్మశాల నుండి బయటపడడానికి వేరొక తరుణోపాయమే లేదు అంటూ చెప్పబడినటువంటిది హరినామ సంకీర్తనము తప్ప. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ నామమే. సో అందుకే చెప్తున్నారు, అతి ఘోరమగు జన్మ మృత్యు వలలో చిక్కి ఉండేటి జీవుల భయమునకే భయము కలిగించుచు పవిత్రమైన కృష్ణ నామమును వివస్వతమున, అంటే అన్కాన్షియస్నెస్ లో కూడా ఉచ్చరించినా కూడా శీఘ్రమే ముక్తి కలుగుతుంది, ముక్తి పొందగలుగుతారు అంటూ చెప్తున్నారు. సో ఆ నామం యొక్క, పవిత్ర నామం యొక్క గొప్పతనాన్ని, దాని యొక్క ఫలితాన్ని, ఆ నామాన్ని ఉచ్చరించడం వల్ల కలిగేటువంటి ఫలితం మరి అటువంటిది రోజు నిష్టగా 16 మాలలో ఆ భగవంతుణ్ణి నామస్మరణ చేస్తే కలిగే ఫలితం ఎలా ఉంటుందో ఊహించుకోండి ఒకసారి. సో చేస్తూ కూడా ఇంకా మనము ఈ భౌతికమైనటువంటి విషయాలకి ఇది కాకుండా ఉండాలి. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. యత్పాద సంశ్రయాసూత మునయ ప్రశమాయనాః
సద్య పునస్త్యుపసృష్టాః స్వర్ధుం జ్ఞాపోను సేవయా. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, ఆ మునులు అక్కడ సమావేశమైనటువంటి ఋషులు సూత గోస్వాముల వారితో అంటూ ఉన్నారు, ఇంకా ఓ సూత గోస్వాముల వారు, శ్రీకృష్ణ భగవానుని పాద పద్మములకు సంపూర్ణంగా శరణు పొందిన మహామునులు తమ దరి చేరిన వారిని శీఘ్రమే పవిత్రమునర్చగల సమర్థులై ఉన్నారు. కానీ గంగాజలము దీర్ఘకాల కాల సేవానంతరమే పవిత్రమును కలగజేయుచున్నది. అంటే ఇక్కడ ఆ భగవంతుని యొక్క భక్తుల భాగవతుల యొక్క గొప్పతనాన్ని చెప్తూ ఉన్నారు ఈ శ్లోకంలో. ముఖ్యంగా ప్యూర్ డివోటీస్ కెన్ ప్యూరిఫై వన్ ఇమీడియట్లీ ఈవెన్ ఫాస్టర్ దెన్ ది గంగాస్ అని చెప్తున్నారు. మనం ఈ భౌతిక జగత్తులో ముఖ్యంగా ఈ కర్మభూమిగా ఉన్నటువంటి భరతఖండంలో జన్మించినటువంటి మనందరికీ కూడా గంగా పవిత్రత తెలుసు అందరికీ. మరి ఆ గంగా గురించి చెప్తూ, గంగా మాత కంటే కూడా పవిత్ర గంగా నది చేసేటువంటి పవిత్రత కంటే కూడా శ్రీకృష్ణ భగవానుని యొక్క పాద పద్మాలను పూర్తిగా ఆశ్రయించి శరణు పొందినటువంటి మహామునులు, వారిని దరిచేరినటువంటి వారిని శీఘ్రమే పవిత్రమునర్చగలరు అంటూ చెప్తున్నటువంటిది. దానికి మనము ఎన్నో ఉదాహరణలు చూస్తాము. చైతన్య మహాప్రభుల వారు. సో మరి ఇక్కడ చెప్తూ ఉన్నటువంటి అంటే ఆ భగవంతుని యొక్క భక్తుల కథలు కూడా మనం ఎందుకు, మరి భగవంతుని గురించి వినాల్సి వదిలేసి మీరు భగవంతుని యొక్క భక్తుల కథలు చెప్తున్నారేంటి? గజేంద్రుడు అంటారు, ఇంకా మోక్షం, ఇందులో చాలా కథలు ఉన్నాయి కదా మనకి. భరత మహారాజు గురించి ఉంటుంది, అజామిలుడు ఉంది, ఇవన్నీ వింటున్నాము. వీళ్ళ గురించి ఎందుకు, మాకు భగవంతుడి గురించి చెప్పండి అనే వాళ్ళు కూడా ఉంటుంటారు. కానీ ఇక్కడ మనము తప్పుగా అవగాహన చేసుకోవద్దు అని ముందుగానే మనకి మొదటి అధ్యాయంలోనే చెప్పబడుతూ ఉన్నటువంటిది. శ్రీకృష్ణ భగవానుని పాద పద్మములకు సంపూర్ణముగా శరణు పొందినటువంటి మహామునులు తమ దరి చేరిన వారిని, ఎందుకంటే మనం వైష్ణవ ప్రణామం కూడా చెప్తూ ఉంటుంటాం. వైష్ణవులు ఎంతో ఆ కల్పవృక్షాల వంటి వారు అని, పతిత జీవులను ఉద్ధరించడానికే వారు ఉన్నారు అని చెప్పబడుతూ ఉండేటువంటిది మనం. సో కాబట్టి ఆ భగవంతుని యొక్క భక్తులు, ఆ భగవంతుని పాదపద్మాలను పరిపూర్ణంగా శరణ పొందినటువంటి మహామునులను గురించి ఇక్కడ చెప్తున్నారు. మరి అటువంటి మహామునులను దరిచేరినట్లయితే, ఆ దరిచేరిన ఆయన్ని ఆశ్రయించినటువంటి, ఒక రకంగా చెప్పాలంటే గురువులను ఆశ్రయించి కూడా చెప్పుకోవచ్చు. సో ఆ విధంగా దరిచేరినటువంటి వారిని శీఘ్రమే పవిత్రమునర్చగలిగేటువంటి సమర్థులై ఉన్నారు. అందుకనే మనము తీర్థస్థానాల్లో ఆ శుద్ధ భక్తుల యొక్క సాంగత్వంలో మెలగాలి అని చెప్తూ ఉంటుంటారు. గురుదేవుల వారి వంటి వారి దగ్గరికి వెళ్ళి, అక్కడికి వెళ్ళి ఆ మాయాపూర్లోను లేదా పవిత్ర స్థలాల్లో అక్కడ ఉండేటువంటి గురుదేవులతో వారితో కలిసి ఆశ్రమాన్ని పొందినట్లు వారి యొక్క దర్శనాన్ని కలిగించుకుంటే మనకి ఆ దర్శన భాగ్యం వల్ల కూడా మనలో ఉండేటువంటి అన్ని పాపపు ఇవి కొంతవరకైనా నివారించబడతాయి అని చెప్తారు. సో గంగ కంటే కూడా ఎక్కువ వేగంతో, గంగా కంటే కూడా తక్కువ కాలంలోనే ఈ పతిత జీవులను ఉద్ధరించగలిగే వారు ఆ భగవంతుని యొక్క శుద్ధ భక్తులు. అనన్య భక్తితో ఆయన్ని భజించి ఆయన్ని శరణాగతులైనటువంటి వారు అంటూ చెప్తున్నారు. హరే కృష్ణ. కాళింది ప్రియారాణి మాతాజీ. కంబా భగవత్ తస్య పుణ్య శ్లోకాద్య కర్మణం శుద్ధకామో న శృణమాద్య కలిమాల్పహరణం. హరే కృష్ణ. హరే కృష్ణ. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఇంకా చెప్తూ ఉన్నారు, కలహయుగమైన కలియుగము యొక్క దోషముల నుండి ముక్తిని వాంఛించుచునే శ్రీకృష్ణ భగవానుని ఘనమైన యశో వైభవమును వినగోరని వాడెవ్వడుండును అంటూ చెప్తున్నారు. అంటే ఆ భగవంతుని యొక్క గొప్పతనాన్ని చెప్తూ మరి
ఇక వేరే మార్గమే లేదు. ఈ కలహయుగమైనటువంటి కలియుగం యొక్క దోషాల నుండి బయటపడాలంటే మరి ముక్తిని వాంఛించేటువంటి వాడు శ్రీకృష్ణు భగవానుని ఘనమైనటువంటి యశో వైభవమును వినగోరని వాడెవడుంటాడు, అది తప్ప వేరొకటి ఇంకేది ఉద్ధరిస్తుందయ్యా అంటూ, సో ఆ విధంగా తెలుసుకున్నటువంటి వారు మరి ఆ భగవంతుని ఘనమైనటువంటి ఆ యశో వైభవాన్ని వినడానికి ఇష్టపడని వాడు ఎవడుంటాడు అంటూ చెప్తూ ఉంటున్నారు ఇక్కడ. హరే కృష్ణ. ఎం కళ్యాణి మాతాజీ. హరే కృష్ణ. తస్య కర్మాణ్యుదారాణి పరిగీతాని సూరిభిః బ్రూహిణః శ్రద్ధదానానాం లీలయా దదతః కలాః. హరే హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో ఇంకా చెప్తున్నారు. ఇంకా మరి ఇది ఈ శ్లోకంలో ఆ ఋషులు అడిగినటువంటి 4వ ప్రశ్న వస్తుంది మనకి ఇక్కడ. ఆ దేవదేవుని కర్మలు అద్భుతములను దివ్యములను అయి ఉన్నవి అంటే ఆ దేవదేవుని యొక్క కర్మలు, ఆయన అవతారాలు తీసుకొని ఆయన సృష్టించినటువంటి ఈ సృష్టి ఎంతో అద్భుతమైనది, దివ్యమైనటువంటిది అయి ఉన్నది. మహాముని అయిన నారదుడు వంటి వారు అట్టి దివ్య కర్మలను సదా కీర్తిస్తూ ఉంటుంటారు. అంటే ఆ భగవంతుని యొక్క దివ్యమైనటువంటి కర్మలను, అద్భుతాలైనటువంటి కర్మలను సదా కీర్తించేటువంటి మహాముని అయినటువంటి నారదుడిని ఇక్కడ గుర్తు చేస్తున్నారు. నారదుడు ఆ భగవంతుడి యొక్క దివ్య కర్మలను సదా కీర్తిస్తూనే ఉంటాడు. కనుక మరి ఆ భగవానుడు వివిధ అవతారములలో గాంచిన సాహస కృత్యములను శ్రవణాసక్తులమైనటువంటి మాకు కరుణతో వివరించండి అంటే ఇక్కడ అడుగుతున్నారు వాళ్ళు. ఆ భగవంతుని యొక్క సాహసోపేతమైనటువంటి కార్యక్రమాలు ఏవైతే ఉన్నాయో, కర్మలు ఏవైతే ఉన్నాయో, ఆయన వివిధ అవతారాలు తీసుకుని నరసింహ అవతారంలో ఆ హిరణ్యకశిపుణ్ణి, వరాహ అవతారంలో హిరణ్యాక్షుణ్ణి సంహరించేటువంటిది, అలాగే మత్స్య అవతారము యొక్క కూర్మావతారము, ఆ వివిధ అవతారాలలో వచ్చి మరి ఆయన చేసినటువంటి అద్భుతమైనటువంటి లీలలు, ఆ అద్భుతమైనటువంటి దివ్యమైనటువంటి కర్మలు ఏవైతే ఉన్నాయో వాటన్నింటినీ ఈ సృష్టి కోసం ఆయన యొక్క అవతారాలు, ఆ అవతారాల యొక్క సాహసమైనటువంటి ఆ లీలల గురించి మేము వినడానికి ఎంతో ఆసక్తితో ఉన్నాము. కాబట్టి దయతో మాకు వివరించండి అయ్యా అంటూ ఆ భగవంతుని యొక్క సాహస కృత్యాలు, సాహస కార్యాలు ఏవైతే ఉన్నాయో వివిధ అవతారాల ద్వారా వాటిని మాకు తెలియచేయండి అంటూ వారు అడిగినటువంటి, వారు తెలుసుకోగోరినటువంటిది 4వ అంశము ఇది ఇక్కడ ఈ శ్లోకంలో ఉన్నటువంటిది. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. అథాఖ్యాహి హరేర్ధీమన్ అవతార కథా శుభాః లీలా వితతతః స్వైరం ఈశ్వరస్యాత్మమాయయా. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకా ఆ సూత గోస్వాముల వారిని ఆ ఋషులు కీర్తిస్తూ ఉన్నారు. ఓ ధీమంతుడవైన సూత గోస్వామి, సో ఆ దేవదేవుడి యొక్క వివిధ అవతారముల యందలి దివ్య లీలలను మాకు వర్ణించి చెప్పుము. పరమ నియామకుడైన భగవానుని అట్టి మంగళప్రదమైన సాహస కర్మలు, లీలలు అతని ఆంతరంగిక శక్తిచే నిర్వహించబడును కదా. సో కాబట్టి ఆయన యొక్క పాస్ట్ టైమ్స్ ఏవైతే ఉన్నాయో అవి, అలాగే ఆ భగవంతుడు వివిధ అవతారాలలో వచ్చినటువంటి అనేకమైనటువంటి, ఎందుకంటే ఆయన యొక్క అవతారాలు అనంతంగా ఉండేవి అని చెప్తారు మనకి భగవద్గీతలోనే సాక్షాత్ కృష్ణ భగవానుల వారే. అలాగే భాగవతంలో కూడా అనేకమైనటువంటి అవతారాలు ఉన్నాయి. కాబట్టి ఆయన ఉన్నటువంటి అవతారాల గురించి అందుకే ఇక్కడ అడుగుతున్నారు. ఓ ధీమంతుడవైన సూత గోస్వామి, మరి ఆ దేవదేవుని, ఆ కృష్ణ భగవానుల వారి యొక్క వివిధ అవతారముల యందులో ఉండేటువంటి దివ్య లీలలను మాకు వర్ణించండి, వివరించండి అంటూ అడుగుతూ ఉన్నటువంటిది. ఆ వివిధ అవతారాల యొక్క దివ్య లీలలు ఏమున్నాయో అవన్నీ మాకు తెలియచేయండి
పరమ నియామకుడైన మరి భగవానుడి వారి యొక్క అట్టి ఆ మంగళప్రదమైన శుభప్రదమైనటువంటి సాహస కర్మలు మరి అతని యొక్క ఆంతరంగిక శక్తి చేత నిర్వహించబడుతుంటూ ఉంటాయి కదా, అవన్నీ మాకు తెలియచేయండి అంటూ వారు అడిగినటువంటి మరి చెప్తున్నారు ఇక్కడ. హరే కృష్ణ. మీనాక్షి మాతాజీ చేయట్లేదు. అలాగే నాగేంద్ర ప్రభు. కృష్ణ ప్రభు 19 కదా ప్రభు? ఎస్ ప్రభు. వయంతు న వితృప్యామ ఉత్తమ శ్లోకే విక్రమే యచ్చురన్వతాం రసజ్ఞానం స్వాదు స్వాదు పదే పదే. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో ఇంకా వారు చెప్తూ ఉన్నటువంటి ఉత్తమ శ్లోక విక్రయే ఇక్కడ చెప్తూ ఉన్నటువంటి అంటే ఉత్తమ శ్లోకుడైనటువంటి మరి అంటే కీర్తించబడేటువంటి శ్లాఘించవలసినటువంటి వారిలో ఉత్తముడైనటువంటి ఆ శ్రీకృష్ణ భగవానులు వారి యొక్క దివ్య లీలలను శ్రవణం చేయుట యందు మేమెప్పుడు అలసట నొందము. ఆ దేవదేవునితో గల దివ్య సంబంధమునెడ రుచిని పెంపొందించుకుని వారు అతని లీలా కథలను ప్రతి క్షణము ఆస్వాదింతురు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. సో అంటే మరి భగవంతుని గురించి ఆయన యొక్క లీలలను గురించి వినేటప్పుడు ప్రతి క్షణం కూడా ఆ లీల మాధుర్యాన్ని ఆస్వాదిస్తూ ఉంటారు. రిలీష్, ఎంజాయ్మెంట్, ఆనందం, తెలుగు పదం రిలీష్, ఆనందం. సో ఆ భగవంతుని యొక్క ఆ లీలా కథలను ప్రతి క్షణం కూడా వింటూ ఆనందిస్తూ ఉంటాం మేము. మరి అటువంటి శ్రీకృష్ణ భగవానుని వారి యొక్క దివ్య లీలలను శ్రవణం చేయడం అందు మేము ఎప్పుడు కూడా అలసట నొందము. ఎందుకంటే భగవద్గీతలో అర్జునుడు అంటారు, ఓ కృష్ణ, నీ వచనామృతము వింటూ ఉంటే కనివి తీరడం లేదయ్యా, నీ అవతారాలను గురించి ఇంకా ఇంకా మాకు తెలియచేయండి అంటూ కృష్ణుణ్ణి అర్జునుడు వేడుకుంటాడు అక్కడ. సో ఇక్కడ కూడా మరి సూత గోస్వాముల వారిని ఋషులు వేడుకుంటూ ఉన్నటువంటి విషయం ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఆ భగవంతుని యొక్క లీలలను మేము వింటూ ఆనందిస్తూ ఉన్నాము కనుక మాకు వీటిని తెలియచేయండి అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. హరే కృష్ణ ప్రభు. రవికుమార్ ప్రభు లేరా? లేదు ప్రభుజీ, లీవ్ అయ్యారు ప్రభుజీ. నేను చదవనా పోనీ ప్రభు? నేను అడుగుతాను ప్రభు. సారీ, ఓకే. నేను ఎవరినో అడుగుతాను, వాళ్ళు చదువురు కనుక ప్రభు. హరే కృష్ణ. హరే కృష్ణ. నగ్నజితి మాతాజీ. హరే కృష్ణ. పావని మాత. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామం. ప్రణామం. కృతవాన్ కిల కర్మాణి సహ రామేణ కేశవః అతిమత్యాని భగవాన్ గూఢః కపట మానుషః. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకా ఆ భగవంతుని అవతారాలలో మనకి చెప్పబడుతూ ఉన్నటువంటి మరి ఆ భగవంతుడితో పాటు ఆయన కొంత సహపార్శ్వాదులతో ఆయన పాటు వస్తూ ఉండేటువంటి ఆ పరిస్థితులలో ఇక్కడ చెప్తూ ఉన్నటువంటిది ఏంటంటే ముఖ్యంగా ఆ భగవానుడు ఆ బలరాముడితో కూడి వచ్చినటువంటిది. శ్రీకృష్ణుడు ద్వాపర యుగంలో దేవకి తనయుడుగా వచ్చినప్పుడు సందర్భంలో బలరాముడితో కూడి వచ్చినటువంటి వాడు. అదే ఇక్కడ అడుగుతున్నారు, దేవదేవుడైన శ్రీకృష్ణుడు బలరాముని గూడి మానవుని వలె నటించుచు గూఢముగా పెక్కు మానవాతీత కర్మలను వనరించుచున్నాడు. సో కాబట్టి ఇక్కడ ఉద్దేశం ఏంటంటే ఆ మునులు ఋషులు అడిగినటువంటి దాంట్లో మరి బయటికి సాధారణమైనటువంటి మానవులు లాగా ఒక ఆ బృందావనంలో
గోపబాలుడిలాగా, ఒక గోవులను కాసేటువంటి గోపాలుడిలాగా కనిపిస్తూ ఉంటారు ఇద్దరు కూడాను, బలరామకృష్ణులు. కానీ వారు జరిపిన లీలలు అసాధారణమైనటువంటి లీలలు. చిన్నపిల్లలు 3 రోజుల నుండే వారు వివిధ మహామహా రాక్షసులను సంహరిస్తూ చేసినటువంటి లీలలు. అందుకే భగవద్గీతలో అంటాడు, ఓ అర్జున, నేను మనుష్య రూపము ధరించినప్పుడు ఈ మూర్ఖులు నేను అంతకుముందు అవ్యక్తుడుగా ఉండి ఇప్పుడు ఈ మానవ శరీరంలో వచ్చానని భ్రాంతిలో ఉంటారు. నా దివ్య స్వభావాన్ని వాళ్ళు తెలుసుకోలేరు అర్జున అంటూ చెప్తారు. సో మరి ఇక్కడ ఈ ఋషులు వారి యొక్క విషయాలను ఎరిగి ఉన్నటువంటి వారు. ఆ విధంగా ఎరిగినటువంటి వారైనటువంటి ఋషులు సో అందుకే అంటున్నారు, దేవదేవుడైనటువంటి శ్రీకృష్ణుడు బలరాముని గూడి మానవుని వలె నటించుచు గూఢంగా పెక్కు మానవాతీత కర్మలను వనరించి ఉన్నాడు. మరి ఏంటి వాటి యొక్క లీలలు? శ్రీకృష్ణ భగవానుడు బలరాముడుగా అతడు జరిపినటువంటి లీలలను కూడా మాకు తెలియచేయండి అంటూ అడుగుతూ ఉండే దీని అర్థం ఇక్కడ ఉన్నటువంటిది. సో అందుకే ఇక్కడ మనకి ఈ శ్లోకంలో 20వ శ్లోకంలో వాంట్ టు నో స్పెసిఫికల్లీ అబౌట్ పాస్ట్ టైమ్స్ ఆఫ్ కృష్ణ అండ్ బలరామ. ముఖ్యంగా వాళ్ళు భాగవతంలో అంటే ఈ ఎక్కువగా వారి గురించి చెప్పబడుతుంది. ఎందుకంటే ఇక్కడ ఋషులు ఆ విధంగా సూత గోస్వాములను వారు అడిగినటువంటిది. కాబట్టి ఆయన చెప్పేటువంటి విషయాల్లో కూడా మాకు ఆ కృష్ణుడి గురించి, ఆ బలరాముని యొక్క లీలల గురించి చెప్పండి అనేటువంటి విధంగా వారు అడిగినటువంటిది. సో ఎందుకంటే ఎన్నెన్నో ఉన్నాయి, అనంతంగా ఉండేటువంటి ఆ లీలలు, అవతార లీలలు. సో కాబట్టి మరి ఆ భగవంతుని గురించి వినడానికి ఆతృతతో వారు అడిగినటువంటి ప్రశ్నలు 13 నుండి 20 వరకు ఉన్నటువంటి శ్లోకాలలో వారి యొక్క ఆతృతత, ఆ ఋషుల యొక్క ఆతృత ఉన్నటువంటిది మనం చూస్తాము. అలాగే మరి ఆ విధంగా ఆతృత ద్వారా వారు వినడానికి ఇష్టపడిన తర్వాత మరి దాని నుండి ఆత్మానుభూతిని పొందేటువంటి విషయాలు నెక్స్ట్ మనకి 21 నుండి 23 చివరి శ్లోకాల వరకు ఉన్నటువంటి అంశాలను మనం చూస్తాం ఇక్కడ. హరే కృష్ణ. ప్రకాష్ రావు ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రభు చదవండి. హరే కృష్ణ. కలిమాగతం ఆగ్నేయ క్షేత్రేస్మిన్ వైష్ణవే వయం ఆసీనా దీర్ఘసత్రేణ కథాయం సక్షణ హరే. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సో ఇంకా వారు ఋషులు నైమిషారణ్యంలో సమావేశమైనటువంటి ఋషులు సూత గోస్వాముల వారిని ఇంకా అడుగుతున్నటువంటి దాంట్లో ఈ కలి యుగం ఆరంభమైనది కదా, మరి మరి ఆ కలియుగ ప్రభావము నుండి, కలి ప్రభావము నుండి బయటపడేటువంటి సంకల్పంతోనే మేము ఇక్కడ సమావేశమై ఈ యజ్ఞాన్ని 1000 సంవత్సరాలతో కూడిన యజ్ఞాన్ని సంకల్పించాము. సో మరి అందుకే ఇక్కడ అడుగుతున్నారు, కలిమాగతమగ్నాయ అంటూ చెప్తున్నట్టు. కలియుగము ఆరంభమైనది. ఆ కలియుగము ఆరంభమైనదని ఎరిగి ఉన్నందున శ్రీకృష్ణ భగవానుని దివ్య లీలా కథలను దీర్ఘకాలము శ్రవణం చేయు ఉద్దేశ్యంతో, ఎందుకంటే ఎంత ఎక్కువగా ఆ భగవాను యొక్క లీలలు వింటే అంత ఎక్కువగా ఉద్ధరించబడేటువంటిది. అందుకే దీర్ఘకాలము అంటున్నారు. సో మనకి చదువుతూ ఉంటే క్లాస్ ఎప్పుడైపోతుంటే బాగుంటుందా, భాగవతం గంటంబావు చదవాలనా అనేటువంటివి వస్తూ ఉంటుంటాయి. సో ఇక్కడ మరి 1000 సంవత్సరాలు మొదలుపెట్టారు వీళ్ళు. కలియుగము ఆరంభమైనదని ఎరిగి ఉన్నందున శ్రీకృష్ణ భగవానుని దివ్య లీలా కథలను దీర్ఘకాలము శ్రవణము చేయునుద్దేశంతో మేము ఈ పవిత్ర స్థలమైనందు సమకూడితిమయ్యా. మేమంతా ఈ నైమిషారణ్యంలో ఈ కలియుగ ప్రభావం నుండి బయటపడేటువంటి ఒక ఆ సుదీర్ఘ కాలంలో ఉన్నటువంటి
యజ్ఞం చేయడానికి మేము సాక్రిఫైస్. ఎటువంటి యజ్ఞము? శ్రవణ యజ్ఞం. ఇక్కడ ఎటువంటి యజ్ఞం అడుగుతున్నారు వాళ్ళు? శ్రవణ యజ్ఞము. ఎంతకాలం? దీర్ఘకాలం. సో కలియుగము ఆరంభమైనదని ఎరిగి ఉన్నందున శ్రీకృష్ణ భగవాను దివ్య లీలా కథలను దీర్ఘకాలము శ్రవణం చేయుని ఉద్దేశంతో మేము ఈ పవిత్ర స్థలమునందు సమకూడితిమి. అట్టి శ్రవణము ద్వారానే మేము యజ్ఞము చేయ సంకల్పించామయ్యా అంటూ, కాబట్టి మేము మీ ద్వారా సంకల్పించి ఉన్నాము. ఆ భగవంతుని యొక్క దివ్య లీలలను విన ఉన్నాము అంటూ వారు అడుగుతూ ఉన్నటువంటి అంశం ఇక్కడ. హరే కృష్ణ. రస వినోదిని మాతాజీ ఇదే శ్లోకం చదవండి. హరే కృష్ణ ప్రభుజీ. కలిమాగత 21వ శ్లోకం చదవండి. ఓకే ప్రభుజీ. హరే కృష్ణ. కలిమాగతమాజ్ఞాయ క్షేత్రేస్మిన్ వైష్ణవే వయం ఆసీనా దీర్ఘపత్రేణ కథాయాం పక్షణా హరే. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఈ కలి ప్రభావాల నుండి బయటపడడానికి వారు ఆ భగవంతుని శ్రవణ యజ్ఞము, దీర్ఘకాల శ్రవణ యజ్ఞాన్ని చేయ సంకల్పించిన విషయాన్ని మనకి ఈ శ్లోకం తెలియచేస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఇంకా శ్రీదీప మాతాజీ. హరే కృష్ణ ప్రభుజీ. 22వ శ్లోకం. ఎస్ ప్రభుజీ. త్వం న సందర్శితో ధాత్ర దుస్తరం నిస్తీర్షతాం కలిం సత్వహరం పుంసాం కర్ణధార ఇవార్ణవం. హరే కృష్ణ ప్రభుజీ. సో ఇంకా మనకి ఇక్కడ చెప్తున్నటువంటి వాళ్ళు మానవుల శుభలక్షములను అన్నింటినీ హరించునట్టి కలియుగమును దుస్తర, అంటే కలియుగము అనేటువంటి ఈ దుస్తర సముద్రమును దాటగోరు వారి నావకునిగా పొందగలుగుటయే మిమ్ము దైవాశావత్తు కలవగలిగితిమని భావించుచున్నాము. సో ఇక్కడ ముఖ్యంగా చెప్తూ ఉన్నటువంటి, అంటే ఆ సూత గోస్వాముల వారిని వాళ్ళు ఏ విధంగా యాక్సెప్ట్ చేశారంటే, ఈ కలియుగము అనేటువంటి దురస్తర సముద్రం ఏదైతే ఉందో, నలవి కాని సముద్రం ఏదైతే ఉందో, దానిని దాటగోరడానికి ఒక నావ ఉంటే, మరి ఆ నావను నడిపేటువంటి నావికుడుగా సూత గోస్వాముల వారిని యాక్సెప్ట్ చేసినటువంటిది. అందుకని ఇక్కడ చెప్తారు, వి యాక్సెప్ట్ యూ యాజ్ క్యాప్టెన్ ఆఫ్ షిప్. అంటే స్క్రిప్చర్స్ మనకు ఉండేటువంటివి. టు క్రాస్ ఓవర్ ఓసియన్ ఆఫ్ కలి అనేటువంటి ఈ దుస్తర సముద్రాన్ని దాటగోరడానికి. అంటే ఎందుకంటే ఈ కలియుగంలో మానవులకు ఉన్నటువంటి మంచి లక్షణాలన్నీ కూడా హరించివేయబడుతూ ఉండేటువంటివి. ఈ యుగ ధర్మమే అలాంటిది. ఒకరిని మోసం చేయడము, మర్చిపోవడము. కాబట్టి మరి మానవుల యొక్క శుభ లక్షణాలన్నింటినీ హరించవేయగలిగేటువంటి ఈ కలియుగము అనేటువంటి ఈ దురస్థ సముద్రం ఏదైతే ఉందో, ఈ దుస్తరమైనటువంటి దాటనలివి కాని సముద్రం ఏదైతే ఉందో, దానిని దాటకొరడానికి ప్రయత్నం చేస్తూ ఉన్నాం మేము. ఆ సమయంలో మరి ఆ సముద్రాన్ని దాటించగలిగేటువంటి నావకు నాయకుడులాగా మాకు దైవ నిర్ణయం ద్వారా మీరు మాకు ఇక్కడ కలిశారు, మీరు ఇక్కడికి వచ్చారు మా సమావేశం దగ్గరికి. సో ఆ విధంగా అది దైవాధీనంగానే వచ్చింది. మీరు వచ్చారు, మీరే మమ్మల్ని ఈ కలి యుగము అనేటువంటి దుర్బలమైనటువంటి ఈ సముద్రాన్ని మేము దాటడానికి మార్గాన్ని సూచించేటువంటి నావకుడు, మీరు నాయకుడు లాంటివి, క్యాప్టెన్ ఆఫ్ ది షిప్ అంటున్నారు. సో మరి మీ ద్వారా మేము శ్రవణం చేయదలుచుకున్నాము ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుని భక్తుల యొక్క లీలలు, భగవంతుని యొక్క అవతారాలు, ఆ భగవంతుడు సృష్టిని ఏ విధంగా చేశారు, మరి ఆయన వచ్చినటువంటి అవతారాల యొక్క ఉద్దేశం ఏంటి, ఆ అవతారాలలో ఆయన జరిపినటువంటి లీలలు ఏంటి, ఇవన్నీ మీ ద్వారా మేము వినగోరినాము అంటూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ.
శ్రీదీప మాతాజీ అయింది కదా, సుచిత్ర మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. బ్రూహి యోగేశ్వరే కృష్ణే బ్రహ్మణి వర్మణి స్వాం కాష్ఠా మధునోపేతే ధర్మ కం శరణం గతః. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. లక్ష్మీ దేవిదాస్ మాతాజీ మీరు కూడా చదవండి, ఇక అయిపోయింది, ఇక్కడ లాస్ట్ శ్లోకం. హరే కృష్ణ. లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. బ్రూహి యోగేశ్వరే కృష్ణే బ్రహ్మణ్యే ధర్మవర్మణి స్వాం కాష్ఠా మధునోపేతే ధర్మకం శరణం గతః. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. సో ఇక ఈ అధ్యాయంలో చివరి శ్లోకంలో ఈ విధంగా వారు అడుగుతూ ఉన్నటువంటిది, బ్రూహి యోగేశ్వరే కృష్ణే బ్రహ్మణ్యే ధర్మవర్మణి స్వాం కాష్ఠా మధునోపేతే ధర్మకం శరణం గతః. పరతత్వమును యోగేశ్వరుడును అగు శ్రీకృష్ణ భగవానుడు తన నిజధామమునకు ఏగియున్నందున ధర్మ నియమములు ఇప్పుడు ఎవరి శరణమున చేరినవో మాకు తెలియజేయుడు. సో మరి ఆ భగవానుల వారు తన దివ్య లీలలను పూర్తి చేసిన తర్వాత తన సహచరతో అందరూ కలిసి ఆయన తిరిగి తన యొక్క నిజధామమైనటువంటి గోలోక వృందావనానికి ఆ కృష్ణ భగవానులు వారు వెళ్ళినటువంటి పరిస్థితి. ద్వాపర యుగము అయిపోయిన తర్వాత కలియుగ ప్రారంభంలో ఆయన వెళ్ళిపోయిన తర్వాత, అందుకే ఇక్కడ అడుగుతూ ఉన్నారు వారందరూ కలిసి, ఆ సూత గోస్వాముల వారిని అడుగుతూ ఉన్నారు, పరతత్వమును యోగేశ్వరుడును, యోగ ఈశ్వరుడు ఆయన, ఆ యోగేశ్వరుడు అయినటువంటి శ్రీకృష్ణ భగవానుడు తన నిజధామమునికి కేగియున్నందున, ఎందుకంటే మరి ఇక్కడ లేరు ఆయన ఇప్పుడు ప్రస్తుతానికి, ఆయన సర్వంతర్యామి సర్వము ఉన్నారు, కానీ ఆయన సాకార రూపంలో ద్విభుజ శ్రీకృష్ణ భగవానుడి రూపంలో తన యొక్క యథార్థ రూపంలో వచ్చి ఇక్కడ అవతారం దేవకీపుత్రుడుగా అవతారం తీసుకుని ఆ వసుదేవ తనయుడుగా ఉండి లీలలు జరిపి తిరిగి తను తన స్వధామమునకు ఏగారు కదా. మరి ఇప్పుడు మరి ఆ ధర్మం సాక్షాత్ భగవంతుని ప్రణీతం కదా అది. సో మరి ఆ భగవంతుడు చెప్పబడేటువంటి ధర్మ నియమాలు ఇప్పుడు ఎవరి దగ్గర ఉన్నవి, ఎవరిని శరణు జోరి నవో మాకు తెలియచేయండి. సో అదే ఈ భాగవతం. సో ఈ వారు అడిగినటువంటి 6వ ప్రశ్న, ఇది 6వ ప్రశ్నగా మనం చెప్పాం. ఆఫ్టర్ కృష్ణ డిపార్చర్ వేర్ హ్యావ్ రిలీజియస్ ప్రిన్సిపల్స్ టేకెన్ షెల్టర్. మరి ఇవి ఎవరి శరణు పొందినవి? ఆ ధర్మ నియమాలన్నీ ఎవరి దగ్గర ఉన్నాయి? ధర్మ నియమాలు ఇప్పుడు ఎక్కడ ఉన్నాయి? వాటిని మేము ఎలా తెలుసుకోవాలి అంటూ అడిగినటువంటిది. అదే ఇప్పుడు అన్నిటి ఆశ్రయమే శ్రీమద్ భాగవతం మనకు ఉన్నటువంటిది. సో మరి వారు అడుగుతూ ఈ విధంగా చెప్పినట్టు, ఆ పరతత్వమును యోగేశ్వరుడును అయిన శ్రీకృష్ణ భగవానుడు తన నిజధామమునకు ఏగియున్నందున ధర్మ నియమములు ఇప్పుడు ఎవరి శరణమును చేరినవో మాకు తెలియచేయుడు అంటూ వారు అడిగినటువంటి ఈ ప్రశ్నతో ఈ శ్రీమద్ భాగవతము మొదటి స్కందంలోనే ఈ మొత్తం శ్లోకాలను ఒకసారిగా మనం చూసినటువంటిది. అంతకుముందు మీ ద్వారా చదివించాం పోయిన వారంలో. ఈరోజు ఆ శ్లోకాలకు సంబంధించినటువంటి భావాలన్నింటినీ కూడా సమ్మరైజ్గా చూసినటువంటిది. మీరు భాష్యంతో సహా ఆ శ్రీల ప్రభుపాదుల వారు ఇచ్చినవి అన్ని జాగ్రత్తగా చదవండి. హరే కృష్ణ. సో ఇంకా మనం చూస్తూ ఉన్నట్లయితే ఇక్కడ మనకి ఇవ్వబడినటువంటి వీటిలో ఈ మరి
గోసు ఇక్కడ మనకి ఋషులు అడిగినటువంటి 6 క్వశ్చన్స్ బై ది సేజెస్, 6 ప్రశ్నలు. మనము వాటి సమాధానాలు ముందు ముందు అధ్యాయాలలో వస్తాయి. సో మొదటి ప్రశ్న, వాట్ ఈస్ ద అల్టిమేట్ గుడ్ ఫర్ పీపుల్ ఇన్ జనరల్? సో అది మనకి మొదటి అధ్యాయం 9వ శ్లోకంలో ఉన్నటువంటి భావము, ప్రశ్న అది. సో దానికి సమాధానంగా మనకి మొదటి స్కందంలోనే 2వ అధ్యాయము 6వ శ్లోకంలో వస్తుంది. చూద్దాం, తర్వాత చూడొచ్చు అది. అలాగే ఇక 2వ ప్రశ్న, వాట్ ఈస్ ద ఎసెన్స్ ఆఫ్ ఆల్ స్క్రిప్చర్స్? అది 11వ శ్లోకంలో ఉన్నటువంటిది. ఆన్సర్ కూడా కంటిన్యూషన్లోనే 2వ అధ్యాయంలో వస్తుంది. అలాగే ఫర్ వాట్ పర్పస్ డిడ్ లార్డ్ కృష్ణ అపియర్డ్? అదే మనము ఆ దేవకి గర్భంన వసుదేవ తనయుడిగా ఎందుకు వచ్చారు అనేటువంటిది, ఇక అది మనకి 10వ స్కందము, ఇక మిగతా అది చాలా పెద్ద స్టోరీ. ఆ కృష్ణ భగవానుల వారి యొక్క లీలలు అవి. సో అలాగే విచ్ అడ్వెంచర్ డస్ లార్డ్ పర్ఫార్మ్ ఇన్ హిస్ ఇన్కార్నేషన్? సో ముందుగా సృష్టి ఎస్పెషల్లీ అడుగుతున్నటువంటిది ఏంటంటే ఇక్కడ రిలేటెడ్ టు క్రియేషన్. ఈ సృష్టి జరిపేటువంటి విధానంలో ఆ భగవంతుని యొక్క లీలలను అడుగుతూ ఉన్నారు. అలాగే వాట్ ఆర్ ది యాక్టివిటీస్ ఆఫ్ ఈజ్ ఇన్కార్నేషన్? ఆయన యొక్క ఇన్కార్నేషన్, ఆయన యొక్క అవతారాలలో జరిపినటువంటి కర్మలను, దివ్య కర్మలను వారు అడుగుతూ ఉన్నటువంటివి. అలాగే ఇక ఫైనల్గా చూసినటువంటిది, టు హూమ్ హ్యావ్ రిలీజియస్ ప్రిన్సిపల్స్ గాన్ ఫర్ షెల్టర్ ఆఫ్టర్ హిజ్ డిపార్చర్? శ్రీకృష్ణ భగవానుల వారు తన స్వధామాన్ని చేరుకున్న తర్వాత ధర్మము ఎక్కడ నిక్షిప్తమై, ఎక్కడ ఉన్నది అనేటువంటిది, ధర్మం ఎవరిని ఆశ్రయించినది అంటూ వారు అడుగుతూ ఉన్నటువంటి ప్రశ్నలు ఇవి. అలాగే మరి వీటికి సమాధానాలు తెలుసుకునే క్వాలిఫికేషన్స్ ఈ స్లైడ్లో ఉన్నటువంటివి. ఏంటి ఆ క్వాలిఫికేషన్స్? మరి దివ్య జ్ఞానాన్ని పొందడానికి ఉన్నటువంటి క్వాలిఫికేషన్స్ ఏంటంటే ఈగర్నెస్, ఆతృత, వినాలి అనేటువంటి ఆతృత. అంటే ఆ భగవంతుని యొక్క దివ్య లీలలను, దివ్య కర్మలను ఎంత ఎక్కువగా ఆస్వాదిస్తే, ఎంత ఎక్కువగా వినడానికి అవకాశం ఉంటే అంత ఎక్కువగా వినాలి, శ్రవణం చేయాలి, కీర్తించాలి. ఇక ఏ విధమైనటువంటి నవవిధ భక్తి మార్గాల్లో దేని ద్వారా అవకాశం దొరికితే దాన్ని. అలాగే సిన్సియారిటీ లేకుండా ఏది కూడా వ్యర్థమైనటువంటిదే అని చెప్తాము. సో కాబట్టి సిన్సియారిటీ ఉండాలి అని చెప్తారు. అలాగే మరి అది కూడా ఇక్కడ ఆ ఋషులు వారు అడిగినటువంటి దాంట్లో ఇవన్నీ ఉన్నాయి. వారికి ఆతృత ఉంది. ఆ ఋషులకు వారిని ఆ సూత గోస్వాముల ద్వారా ఆ భగవంతుని యొక్క లీలలు వినాలనేటువంటి ఆతృతతో అడిగారు. ఎంతో సిన్సియర్గా అడిగారు, ప్రాధేయపడుతూ వారు అడిగినటువంటిది చూసాము మనము. అది కనిపించింది. అందుకే భాగవతం బోధించబడినటువంటిది. అలాగే మరి హీరింగ్ ఫ్రమ్ ది రైట్ సోర్స్, సరైనటువంటి ప్రామాణిక నుండే వినాలి అని చెప్తున్నారు. సో వారు ఎంచుకున్నటువంటిది కూడా గురు పరంపరలో శాస్త్రీయంగా ఉన్నటువంటి సూత గోస్వాముల వారిని ఎన్నుకున్నారు కదా. సో కాబట్టి వారు హియరింగ్ ఫ్రమ్ ది రైట్ సోర్స్, మనకున్నటువంటి సోర్స్ అనేటువంటిది సరైనటువంటి మార్గంలోనే మనం వినాలి అని చెప్తూ ఉన్నారు. సరైనటువంటి వారి నుండే వినాలి అని చెప్తారు. అంతేగాని ఎవడ పడితే వాళ్ళు ఉపదేశాలు చేస్తూ ఉంటే, బయట ధనార్జన కోసం ఎన్నెన్నో చెప్తూ ఉంటాయి, ఎన్నెన్నో వస్తూ ఉంటుంటాయి, వాటి నుండి వినొద్దు అనేటువంటిది చెప్తుంటారు మనకి గురువులు. సో కాబట్టి హియరింగ్ ఫ్రమ్ రైట్ సోర్స్ అని చెప్తూ ఉన్నారు. అలాగే అప్రోచింగ్ విత్ రెస్పెక్ట్, ఎవరి దగ్గర నుంచి అయితే మనం నేర్చుకోవాలనుకుంటున్నామో వారి ఎడ గౌరవ ప్రదంగా ఉంటూ వినాలి అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో కాబట్టి మరి మనము ఈ అంశాలను నేర్చుకోవడానికి ఇక్కడికి వచ్చినటువంటి విషయాల్లో
మనకున్నటువంటి సోర్సెస్ని అందరూ కూడా గౌరవపూర్వకంగా ఒకరిపైన ఒకరు, మీరు భక్తి వృక్షాలు ఏర్పాటు చేసుకున్నా, ఎవరితో ఉంటున్నా మీరు కలిసి సంభాషించుకునేటప్పుడు ఒకరినొకరు మంచిగా ఆ భగవంతుని యొక్క లీలలు వినాలి అనేటువంటి ఆతృతతో విండే విధంగా సిన్సియారిటీతోనూ ఉన్నటువంటి దాంట్లో మనకి ప్రామాణికంగా శ్రీల ప్రభుపాదులు వారు ఇచ్చినటువంటి భాగవతం, నేను ఎక్కడి నుంచి మీకు ఏమీ వేరేం తీసుకురావట్లేదు, మొత్తము వారు శ్రీల ప్రభుపాదులు వారు ఇచ్చినటువంటి భాగవతం నుంచే మనం తీసుకొచ్చాం. సో ఆ భాష్యం చదవండి 1-2 సార్లు, శ్లోకాలు 1-2 సార్లు, ఫస్ట్ 3 శ్లోకాలు బైహార్ట్ చేయాలి. నెక్స్ట్ ఎగ్జామ్లో శ్లోకాలు ఓరల్గా అడగడం జరుగుతుంది. 3 శ్లోకాలు, 3-4 ఉన్నాయి శ్లోకాలు ఈ అధ్యాయంలో. ఎగ్జామ్ క్లోజ్డ్ బుక్ ఎగ్జామ్ అయినాక శ్లోకాల గురించి అడగడం ఉంటుంది, కాబట్టి ప్రాక్టీస్ చేయండి. ఈగర్నెస్, సిన్సియారిటీ, హియరింగ్ ఫ్రమ్ ది రైట్ సోర్స్, అప్రోచింగ్ విత్ రెస్పెక్ట్. సో మర్యాదపూర్వకంగా వాటిని మీరు ఏదైతే వింటూ ఉన్నారో ఆ పుస్తకాలు వాటిపైన గౌరవంతో మర్యాదగా వాటిని వినడానికి ప్రయత్నం చేయండి, వాటిని చదవండి. సబ్మిసివ్, వినయంతో అలాగే చాలా ముఖ్యమైనటువంటిది హియరింగ్ స్టెప్ బై స్టెప్, ఒకదాని తర్వాత ఒకటే, ఏదో ఆతృతతో లాస్ట్ శ్లోకాన్ని చదివేసి భావం మొత్తం అర్థమైపోయింది అని కాదు, ఒక్కొక్కటిగా. అందుకే భాగవతంలో మనకి కొంతమంది ఉంటారు ఏదో చెప్పి అందరినీ యాక్టివ్ చేసుకోవడానికి 10వ స్కందము లేదా ఇంకేదో చెప్పుకుంటూ పోయేటువంటి వాళ్ళు, అది కాదు. ఒక్కొక్కటి క్రమక్రమంగా మొదటి స్కందంతో ప్రారంభించి అందులోనూ పరిచయం దగ్గర నుంచి మొదలేసి మొదటి అధ్యాయంతో మొదలు పెట్టుకొని 2వ అధ్యాయం అలా క్రమక్రమంగా హియరింగ్ బై స్టెప్ క్రమ ప్రాధాన్యతలో వినుకుంటూ పొమ్మని చెప్తూ ఉన్నారు. సో ఇవి మరి ఈ దివ్య జ్ఞానం, ఈ భాగవతం అమల పురాణాన్ని సాక్షాత్తు ఆ భగవంతుడే అయినటువంటి భగవతాన్ని అవగాహనం చేసుకోవడానికి ఉన్నటువంటిది. హరే కృష్ణ. సో మరి ఇక క్వాలిఫికేషన్స్ టు స్పీక్ ట్రాన్స్డెంటల్ నాలెడ్జ్. సో ఇవి చదివేటువంటి అర్హత కూడా లేనటువంటి ఒక అధముడును నేను, కానీ శ్రీల ప్రభుపాదుల వారు మీకు చెప్తున్నారు అనేటువంటి భావంతోనే నేను చదువుతున్నాను, చెప్పి వినిపిస్తున్నాను. మార్నింగ్ నిత్యం భాగవత సేవ అయినా ఇదైనా నాకు ఎటువంటి అర్హత లేనటువంటి ఒక వాడిని, కానీ శ్రీల ప్రభుపాదుల వారు అలాగే ఇస్కాన్ నుంచి మాకు ఇచ్చినటువంటి అవకాశాన్ని చదివి వినిపిస్తున్నాము. ఇదంతా శ్రీల ప్రభుపాదుల వారు అంతకుముందు ఉన్నటువంటి గురువులు వారు అందించినటువంటి మెటీరియల్ని మీకు ఒక క్రమ పద్ధతిలో వినిపిస్తూ ఉన్నటువంటి మాత్రమే. సో ఈ విధంగా ఇక్కడ ఉన్నటువంటి దాంట్లో ఏ ఒక్కటి కూడా మాకు లేనటువంటిగా చేయలేము. దాంట్లో ఏమాత్రం కొంచెం ఏమన్నా వస్తే అది మీ లాంటి వాళ్ళందరితో సాంగత్యంలో వస్తే ధన్యులవుతాము. హరే కృష్ణ. నో మెటీరియల్ మోటివ్, భౌతికమైనటువంటి ఫలాపేక్ష, లౌకిక అంటాం కదా, భౌతికమైన ఫలాపేక్ష లేకుండా ఉన్నటువంటి వాడి ద్వారానే వినాలి అని అంటారు. మరి ఇది ఎలాగూ శ్రీల ప్రభుపాదులు వారు ఇచ్చినటువంటిదే కనుక అది మీకు ఏ విధంగానూ భౌతిక ఆపేక్ష లేకుండా వారు చేసినటువంటిదే కాబట్టి అది శ్రీల ప్రభుపాదులు వారు ఇచ్చినటువంటివే. వారి యొక్క శ్లోకాలైనా భావమైనా భాష్యమైనా మేము ఏది వినిపించినా వారిదే కాబట్టి అది మీకు సో వారి ద్వారానే ఇవ్వబడుతున్నటువంటిది. సో ప్రీ ఫ్రమ్ వైస్ బ్యాడ్ అంటే ఎటువంటి దురాలోచన లేనటువంటి వారి నుండే వినాలి అని చెప్తారు. మరి శ్రీల ప్రభుపాదులు వారి గ్రంథాలే మనం చదువుతున్నాం కాబట్టి వారికి ఎటువంటి ఇది లేదు, వారి ద్వారానే మీరు వింటున్నారు కనుక వారి నుండే తీసుకుంటున్నటువంటివి. మరి గోస్వాములు వారు అని చెప్తాం. సో ఇక్కడ చెప్తున్నటువంటిది, అందుకే వేరే భాగవతాలలో సుఖ ఉవాచ ఉంటుంది. పోతన కానీ లేదా ఇతర భాగవతాలు ఏదైనా చూస్తే
సుఖ ఉవాచ లేదా సూత ఉవాచ ఉంటుంది. కానీ శ్రీల ప్రభుపాదుల వారు వారి యొక్క గ్రంథంలో శ్రీ సుఖ గోస్వామి ఉవాచ అంటారు. ఎక్కడ కూడా సుఖ ఉవాచ అని రాయలేదు దాదాపుగా, నాకు అంటే ఎక్కువగా. అలాగే సూత గోస్వామి ఉవాచ అంటారు ఎక్కువగా, మ్యాక్సిమం అలాగే వస్తాయి. అంటే మరి ఇటువంటి భగవంతునికి సంబంధించిన దివ్య జ్ఞానాన్ని వినడానికి మరి ఇంద్రియ దాసుడు పనికిరాడు, మనలాంటి ఇంద్రియ దాసుడు, ఇంద్రియాధీనులు, ఇంద్రియాలను జయించినటువంటి వాడు గోస్వాములు. మరి వారు శ్రీల ప్రభుపాదుల వారు, వారి గురువు అయినటువంటి భక్తి సిద్ధాంత సరస్వతి గోస్వామి మహారాజ్. సో ఎందుకంటే భక్తి సిద్ధాంత సరస్వతి గోస్వామి మహారాజ్ వారు గోస్వాములు. సో వారి పరంపరలో వచ్చినటువంటి వారు మనకి శ్రీల ప్రభుపాదుల వారు. సో ఇది చెప్పినటువంటి వారు సూత గోస్వాముల వారు. అంటే ఇక్కడ మనం ఇవి మునులకు చెప్తుంది. వారు ఎక్కడి నుంచి విన్నారు? సుఖదేవ గోస్వాముల వారి నుండి విన్నటువంటి. సో కాబట్టి ఇది గోస్వాముల పరంపరలో ఉన్నటువంటి విషయాలే మనం ఏదైతే ఇక్కడ వింటున్నామో. మరి ఎటువంటి స్పాట్లెస్, ఎందుకంటే అమల పురాణం గురించి మాట్లాడేటువంటి అర్హత మనలాంటి మందమతులకు, ఈ పతితులకు లేనటువంటిది. కనుకనే శ్రీల ప్రభుపాదుల వారి భాగవతమే మనం చదువుతూ ఉన్నటువంటిది. వారు చెప్తున్నట్లుగానే వారి యొక్క మాటల్లోనే మనం చదువుతున్నటువంటిది. సో కాబట్టి వారు ఆ అర్హత ఉన్నటువంటి వారు. అలాగే ప్రతిదీ కూడా వెల్ వర్స్డ్ ఇన్ స్క్రిప్చర్స్. సో కాబట్టి శాస్త్రాల్లో వారి శ్రీల ప్రభుపాదుల వారు చూస్తాం, ఎక్కడెక్కడ ఉన్న వాటిని మనకి కోట్ చేసి చెప్తూ ఉంటుంటారు. అవన్నీ మనం గుర్తు చేసుకుంటూ ఉంటుంటాం. అలాగే ఇక మరి సబ్మిసివ్ అండ్ జెంటిల్ డిసిపుల్. మరి శ్రీల ప్రభుపాదుల వారికంటే గొప్ప శిష్యుడు ఎవరుంటారు మనకి? భక్తి సిద్ధాంత సరస్వతి గోస్వాముల వారికి. వారి ఒక్క మాట కోసం ఇంగ్లీష్ మాట్లాడేటువంటి పాశ్చాత్య దేశాలలో ఈ శాస్త్ర విధానాలను, ఈ ఆధ్యాత్మిక విషయాలను ప్రచారం చేయండి అంటే వారు కలిసింది చాలా తక్కువ అని చెప్తారు శ్రీల ప్రభుపాదుల వారు, వారి గురువు భక్తి సిద్ధాంత సరస్వతుల వారిని. మరి వారి అటువంటి వినయము, వినమ్రత ఉన్నటువంటి సౌమ్యమైనటువంటి శిష్యుడు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే ఆయన ఎంత ఉన్నతి సాధించిన ప్రపంచ దేశాలన్నింటినీ 4 మార్లు ఇట్లా తిరిగి వచ్చేసినా కానీ ఇదంతా మా గురువైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారిది అని చెప్తూ ఉంటారు. సో మరి స్టిక్ టు ది పాత్ ఆఫ్ ది ప్రెడిసర్స్ ఆచార్యాస్. పూర్వ ఆచార్యుల పరంపరలోనే ఇప్పుడు ఎలాగో చూసాం, సూత గోస్వాముల వారు కూడా వారి గురువు ద్వారా ఉన్నటువంటి సుఖదేవ గోస్వాముల వారి నుండి, సుఖదేవ గోస్వాముల వారు వారి తండ్రి గురువు అయినటువంటి వ్యాసుల వారి దగ్గర నేర్చుకున్నటువంటిది. వ్యాసులు ఎవరి నుండి? హరే కృష్ణ. నారద మహాముని. బ్రహ్మ నుండి. బ్రహ్మ సాక్షాత్తు దేవాది దేవుడు. సో కాబట్టి ఇది మనం ఏదైతే వింటున్నామో అది నేరుగా భగవంతుడితో సంబంధాన్ని కలిగి ఉన్నటువంటిది. మనం భగవద్గీతలో చూస్తాం, మీరంతా అబ్జర్వ్ చేశారో లేదో, అంత చెప్పిన తర్వాత, ఎందుకంటే ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా సంజీవుడితో మాట్లాడుతూ మొదలు పెడుతుంది. సంజీవుడు అన్నీ చెప్పిన తర్వాత తన యొక్క పరంపరను కూడా నిరూపించుకుంటాడు. అయ్యా నీకు నేను ఏదైతే ధృతరాష్ట్రుడితో అంటాడు, అయ్యా నీకు నేనే రాజా, ధృతరాష్ట్ర మహారాజా, నేను నీకు ఏదైతే ఈ సంభాషణ అంతా నేను కృష్ణ భగవానుడు ఇద్దరు మహాయోగేశ్వరుడైనటువంటి కృష్ణుడు, మేటి విలుకాడైనటువంటి అర్జునుడి ద్వారా వాళ్ళిద్దరి మధ్య జరిగిన సంభాషణ నేను ఏదైతే విన్నానో అది నా గొప్పతనం కాదయ్యా, మా గురువు గారైనటువంటి వ్యాసుల వారి అనుగ్రహం ద్వారా ఉన్నటువంటిది. సో మరి వ్యాసుడు తెలుసు కదా, వ్యాసుడు నారదుడు బ్రహ్మ కృష్ణుడితో.
సో అంటే ఇది భగవంతుడి ద్వారానే నాకు ఆ పరంపరలోనే ఉన్నటువంటిది అయ్యా, నీకు చెప్పింది ఏదైతే ఉందో ఈ భగవద్గీత అంతా అంటూ, అంటే ఆ ఇద్దరి మధ్య జరిగిన సంభాషణ ఏదైతే చెప్పాడో ధృతరాష్ట్రుడితో, అదంతా కూడా. సో ఈ విధంగా మనము హరే కృష్ణ. సో మనకి ఆ 21వ శ్లోకంలో ఇవ్వబడినటువంటి అంశమే మళ్ళీ ఇక్కడ తీసుకొస్తూ ఉన్నటువంటిది. సో ఏంటంటే, కలియుగము ఆరంభమైందని ఎరిగి ఉన్నందున శ్రీకృష్ణ భగవాన్ దివ్య లీల కథలను దీర్ఘకాలం శ్రవణం చేయు ఉద్దేశంతో మేము ఈ పవిత్ర స్థలమునందు సమకూడితిమి. అట్టి శ్రవణము ద్వారానే మేము యజ్ఞం చేయ సంకల్పించితిమి అంటూ ఉన్నటువంటి ఆ విషయం. సో కాబట్టి ఈ కలి వే టు కౌంటరాక్ట్ ఐరన్ ఏజ్ ఆఫ్ కలి, ఈ కలహాల కపట కలియుగంలో దాని నుండి బయటపడేటువంటి మార్గము వారు దానికోసం అన్వేషిస్తూ ఉన్నటువంటి అలా సమావేశమైనటువంటి ఆ ఋషులు అక్కడ ఉన్నటువంటిది. సో తద్వారా వారు దీర్ఘకాల యజ్ఞాలు చేయడానికి కరుణతో, అన్ యాక్ట్ ఆఫ్ కంపాషన్, కరుణ. ఎందుకంటే ఈ కలియుగంలో మందమతులమైనటువంటి మంచి లక్షణాలు అర్హింపబడుతూ ఉన్నటువంటి ఈ జీవులను ఉద్ధరించాలనేటువంటి ఉద్దేశంతో వారు ఉన్నటువంటిది. సో అర్జున్లో కూడా కలిగినటువంటి కరుణ ద్వారానే భగవద్గీత మళ్ళీ బోధించబడినటువంటిది. ఎందుకంటే నా వారినంతా సంపించుకొని నేనేం చేస్తానే అంటూ ఆయన ఆలోచించింది ఒక రకంగా. సో నీడ్ టు ప్రిపేర్ అవర్ సెల్ఫ్స్, మనల్ని మనం తయారు చేసుకోవాలి ఆ విధంగా వినడానికి సన్నద్ధులమయ్యే విధంగా. మరి ఒక దృఢమైనటువంటి సంకల్పం ఏంటంటే ప్రేమ, అది ఉన్నప్పుడే సాధ్యమవుతూ ఉంటుంది. ప్రేమ భక్తి అంటాం కదా అన్నిట్లో అంత్యంగా. సో మరి ఆ భగవంతుని పైన ప్రేమ ద్వారా నేర్చుకోవడానికి కుతూహలం ఉన్నప్పుడే మనం దీన్ని సాధించగలిగేటువంటిది. హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సో కాలం, సమయము. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ.